ได้นะเจ้า อย่างน้องไหมนะเจ้าเนี่ยนะเจ้า ก็ต้องขอบคุณคุณผู้ฟังตี้มีวันนี้ ก็เพราะว่าคุณผู้ฟังนะเจ้า ตี้หื้อโอกาสพระอาจ๋ารย์ตวยนะเจ้า อาจ๋ารย์วิศวัตร ขออภัยค่ะ ข้อความของคุณยาวเกินกว่าที่ระบบกำหนด กรุณาฝากข้อความหลังจากได้ยินเสียงสัญญาณ เมื่อสิ้นสุดการฝากข้อความ กรุณากดเครื่องหมายสี่เหลี่ยม ติดต่อโยมพิสมัย ติดต่อพระอาจ๋ารย์ธวัช พระอาจ๋ารย์สามเณรเอาลักษณ์เนาะ ตะกี้ก็เป๋นช่วงทายเพลงเนาะ เจ้า เจ้า ได้แล้ว ตะกี้โทรพระอาจ๋ารย์ธวัชยังไม่ติดเนาะ ครับผม ครับผม ไปหื้อท่านธวัชส่งสัญญาณมาเจ้า รอพระอาจ๋ารย์ธวัชส่งสัญญาณมาเนาะ เปิ้นส่งสัญญาณมา เฮาก็ฮับเปิ้นเนาะ เฮาจะฮับ ช่วงนี้มัน 4 ทุ่มแล้วนะเจ้าคุณผู้ฟัง มีข่าวประชาสัมพันธ์ก่อนท่านสมัคร ข่าวประชาสัมพันธ์ ก็คณะสงฆ์อำเภอเมืองเชียงใหม่ คณะสงฆ์จังหวัดเชียงใหม่เนาะ ก็พระสงฆ์ก็ตี้มีความประสงค์เนาะ ตี้จะฉีดวัคซีนโควิด ป้องกั๋นโควิดเนาะ ก็สามารถลงชื่อได้เนาะ เพราะว่าจะฉีดวันตี้ 15 กรกฎาคมเนาะ ตี้หอประชุมมหาวิทยาลัยเชียงใหม่ ก็ฉีดครั้งแรกก็วันตี้ 28 มิถุนายน ผ่านไปแล้วเนาะ แล้วก็ครั้งตี้สองก็วันตี้ 15 กรกฎาคมเนาะ ก็กำหนดส่งรายชื่อก็วันตี้ 7 เนาะ เจ้า อันนี้เปิ้นคงจะมีมาต๋ามเจ้าคณะตำบลเนาะ แต่ละวัดแต่ละวา เจ้า ทั้งเป๋นหลวงพ่อเจ้าคณะจังหวัดก็มาตวยเนาะ หลวงพ่อเจ้าคณะอำเภอก็มา หลวงพ่อเจ้าคณะตำบลก็มาเนาะ แล้วก็หลวงพ่อเจ้าอาวาส พระสงฆ์เนาะ ตั้งแต่อายุ 18 ปี๋ขึ้นไปเนาะ เจ้า แต่คุณผู้ฟังต้องบอกนะเจ้าว่ามีโรคประจำตัวหยังพ่องนะเจ้า แพ้ยาหยังพ่อง ต้องบอกไปต๋ามความจริงนะเจ้า ต๋อนตี้เฮาจะฉีดนั่น เฮาต้องดูเต๊อะ เฮาฉีดไปแล้วเนี่ย หรือว่าก่อนฉีดน่ะ เฮาฉีดยาหยังเข้าไป เฮาต้องฮู้ตวยนะเจ้า ท่านสมัครก็แจ้งหมอแล้วเนาะ แจ้งพยาบาล แจ้งหมอ เป๋นหัวใจ๋ ลิ้นหัวใจ๋รั่ว หรือว่าหัวใจ๋รั่วเนาะ แต่หมอก็เข้าไปดูรหัสประวัติเนาะ แล้วก็บอกว่ายังไม่มียาที่รักษาหัวใจ แล้วก็คงไม่มีผลกระทบประมาณเนี้ย สามารถฉีดได้เนาะ ฉีดได้ ฉีดได้อยู่ ท่านสมัครเจอยาบ่าแหง คือเต้าตี้น้องไหมฮู้เนี่ย ซิโนแวค นะเจ้า 11 เข็ม ก็คือเต้าไฟเซอร์นึ่งเข็มนะเจ้า อันนี้ก็ลองผ่อแล้วกั๋น มันแล้วแต่เฮาตัดสินใจ๋นะเจ้า บ่มีใผบังคับเฮาได้ ชีวิตของเฮาเอง เฮาต้องรับผิดชอบนะเจ้า ท่านผู้ฟัง อ้าว มาตึงสองสายแล้ว เจ้าน้องไหม เจ้า ของแม่นวลได้วันตี้ 6 เจ้า แต่เปิ้นเลื่อนแล้วนะเจ้า ได้ฉีดหรือยัง ได้ตี้ ไม่ เจ้า ยังไม่ฉีด แม่นวลได้ ตี้ไม่ได้ไปเจ้า ตี้จังหวัด อาจจะมาแพ้ยา 1.1 แพ้ยาหยัง ยาฆ่าแมลง เปิ้นเลื่อนมามีกำหนดอะเจ้า เจ้า ถ้าแก่จะเหนอ จ๋านิพนธ์นี่นะ ไม่ได้ไป ตีหรอ แจ้งความนะเจ้า แพ้ยาฆ่าแมลงว่ะ ฮัลโหล เจ้า แม่นวล เจ้า ว่าใดก่อ อ๋อ ของแม่นวลได้วันตี้ 6อะเจ้า ได้วันตี้ 6 เจ้า แต่เปิ้นเลื่อนนัดไปแล้วนะเจ้า เจ้า แล้วก็จะมีนัดแถมใหม่ เจ้า วันไหน วันตี้ 6ไปก็จะเลื่อนนะเจ้า บอกตุ๊ลุงอะ แต่วันตี้ 5นี่เห็นว่าได้อยู่นะเจ้า ตางอนามัยไม่ได้ไปเปิ้น อายุเท่าไหร่ 60 ป๋ายแล้วกา 60 เจ้า 60 ป๋าย เจ้า แต่เปิ้นเลื่อนนัดหมดเลยนะเจ้า วันตี้ 6อะ นัด ถ้าเปิ้นจะมีนัดเมื่อใดเปิ้นก็จะไลน์จะเอิ้นมาแหมกำนะเจ้า ของเทศบาลหรือว่าของ เจ้า แล้วคนไหน ก็ วันตี้ 5นี่ได้อยู่ ได้ อันนี้ ต้องหมายว่าเลื่อนไปก่อนเต๊อะ เนาะ จ้ะ ตี้จริงก็เตรียมพร้อมนะจ๊ะ ตะคืนก็บอกฟังน้องใหม่สักกำว่า จะเอาแฮงนอนหลับเจ้า แล้วก็วันนี้ก็ไม่ได้หลับ แล้วพอดีได้เปิ้นไลน์เปิ้นหยังมาแอ่น้องใหม่ เปิ้นมาเรียนภาษา ก็เลย ทีแรกว่าจะเตรียม รักษาสุขภาพเนี่ย เอาแฮงไว้เยอะๆ เนี่ย ก็เสียดายเหมือนกั๋น ก็เลื่อนไปก่อน เจ้า เจ้า คิดว่าน่าจะเลื่อนหมดนะเจ้าน้องไหม เจ้า เจ้า เลื่อนเพราะว่ายามันมีเจ้าแม่ แม่น เจ้า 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 ดีเจ้า เจ้า เลื่อนไปก็ดีละ เอาไว้รอยาดีๆ มาก็ฉีดเจ้า จ๋านิพนธ์มาประท้วงหยังหมอ เจ้า เจ้า น้องไหม เจ้า เรื่องวัคซีนเนี่ย ต้องกั๋ว พี่พรไปฉีดมาแล้ว วันตี้ 1 กรกฎานี่ยังเป๋นไข้เลย ครั่นเนื้อครั่นตั๋ว กิ๋นพาราเม็ดเดียวก็หายละ พี่พรได้แอสตราเซเนกา เจ้า พี่พรฉีดแอสตราเจ้า เจ้า 60 ขึ้นไป ก็พี่พรคือได้แอสตรารุ่นแรกเหรอ บ่เป๋นหยังเจ้า อันตี้ 1ได้แอสตรา เจ้า แล้วมัน ถ้าเป๋นเชื้อเป๋นเนาะ เจ้า จะครั่นเนื้อครั่นตั๋ว ถ้ามีแท้ ที่ก็ไม่แท้อย่างสักอย่าง เจ้า ไปละปูนง่ายๆ รวดเร็วทันใจ ชั่วโมงหนึ่งประมาณ200 คน หมอฉีดคนเดียว เวียนกั๋นฉีดไป พักครึ่งชั่วโมง ถ้ามีอาการหยังก็ปิ๊กบ้านได้เลยเจ้า น้องไหม เจ้า ก็คือตังละปูนกับเจียงใหม่ เจ้า ละปูนกับเจียงใหม่เนี่ย เจียงใหม่ก็มีเป๋น2 ล้านกว่าคนเนาะ แต่ว่าเปิ้นลงสักแสนกว่าคน เจ้า ก็ได้ยามาสักประมาณ3,000 กว่าโดสอะ มันจะมาคู่กั๋นแต่ละจังหวัด พระอาจารย์ธวัชส่งสัญญาณมาแล้วเน่อ ตะกี้โทรมาสองครั้ง กราบนมัสการครับผม น่าจะได้ลงเอายามาฉีดตี้ตังเจียงใหม่นักกว่าเนาะ แต่ต๋อนนี้เนี่ยมัน ป้ามันก็จ บาดบ่าเดี่ยวนี้มันน่ากลัวพี่พร ยิ่งสายพันธุ์ใหม่เนี่ย สายพันธุ์เดลต้า สายพันธุ์เบต้าของแอฟริกาเนี่ย มันแฮงมากนะ และติดต่อกั๋นง่าย จ๋นกระทั่งบ่อยากไปไหนเอ้า ลูกบ่าวอยู่เป๋นกรุงเทพฯ ก็จองโมเดอร์นาก็ได้ฉีดซ้ำเดียว ก็จองอยู่นั่นน่ะ ก็บ่ได้ไปทำงานนะ ได้ทำงานในบ้าน ในหอพักเนาะ เจ้า งานหอพักแล้วก็ไปสั่งอาหารมากิ๋นก็ แต่ไปข้างนอกก็กลัว กลัวติด นั่นละ มัน ถ้าติดไปมันลำบากไง เจ้า ก็จะฮู้เนาะ เจ้า เจ้า เจ้าพี่พร ขอบคุณเจ้า พี่พรยังได้รุ่นแรกอะ ยายหนุ่ยยังเจอรุ่นแรก เจ้า เจ้า สี่คนต้องเข็มแล้วเนอะน้องไหม สุรี ปกติค่ะ เจ้า มันก็บ่มีอาการอิหยัง ได้ จริงๆ ก็ได้เป็นกลุ่มเสี่ยง เพราะว่าเป็นหืดหอบเนาะ ก็เลยได้สองเข็มละ ครบแล้วค่ะ เจ้า ปกติก็ไม่อยากไปไหนอะน้องไหม เจ้า แล้วก็พลอยยังบ่ไปแอ่วเลยอะ ดู ข้ามถนนเลย ป้าสุรีดูตี้หมอเปิ้นเขียนเอาไว้เป๋นซิโนแวคหรือว่าแอสตราเซเนกา ซิโนแวคค่ะ อ๋อ ซิโนแวคนี่ยังเสี่ยงอยู่ อยู่กับบ้านดีแล้ว แต่อยู่กับบ้านเพราะว่ามันต้อง มันเสี่ยงอยู่ เพราะว่าเปิ้นว่า ภูมิมันต้านจ๊ามากเลยอะเนาะ เจ้า แม่นแล้วเจ้า ก็ฟังข่าว เจ้า ซิโนแวคนี่ต้อง ข้อมูลเรื่อยๆ การจะต้อง บ่ค่อยได้ไปไหน เจ้า อยู่บ้านดีแล้ว เจ้า อยู่บ้าน เจ้า บ้านก็มีเขาฉีดทุกคนนะคะ เพราะว่าเขาสร้างภูมิคุ้มกันบ้านละอ่อนน่ะเนาะ เจ้า คนใหญ่ก็ต้องสร้างภูมิละอ่อนเนี่ย เจ้า มันก็จ๋ำเป๋น เพราะว่าแต่ละคนเอาจะมาฉีดก็มันบ่อยากเป๋นตั๋วถ่วงใครเนาะ เจ้า ครอบ เป๋นครอบครัวใหญ่เนาะ เจ้า เจ้า ก็เลย แต่ก็โอเค ก็บ่มีปัญหา ก็คือ กำลัง มันอยู่ตี้กำลังใจ๋ด้วยเนาะ เจ้า แต่ว่าเปิ้นนี่ก็ยัง บ่ต้องกั๋วเนี่ย ยังชะล่าใจ๋บ่ได้ เพราะว่าซิโนแวคเนี่ยความต้านทานมันยังบ่คุมเบต้ากับเดลต้าเจ้า แม่น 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 เจ้า มันจะอ่อนกว่า จะอ่อนกว่า ต๋ายเนาะ เจ้า จ้ะ จ้ะ อยู่บ้านน่ะดีแล้วเจ้า เจ้า เจ้า ขอบคุณค่ะ เจ้า ก๋ำลังใจ๋สู้ๆ น่ะ เจ้า เอาหยังไว้ก่อน คว้าไว้ก่อน เอาไว้ก่อนนะกั๋นเนาะ เจ้า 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 คุยกับต้นไม้ไปก่อน เป๋นผีบ้าไปก่อน เป๋นหยัง อยู่ตวยหมู่เฮาตึงเป๋น เฮาว่าหยังหา หมู่เฮาเป๋นขาบี้อะ เจ้า ค่ะ ก็เดี๋ยวมาละผาบี้ เจื้อเต๊อะ เจ้า เออ มาละหมู่ เต้าขวัญอยู่ มาละ เจ้า ว่าเหรอ เจ้า ก็ตึงว่าฉายาอยู่แล้ว ผาบี้ ท่านธวัฒน์ เออ ใจ้ ใจ้ ท่านธวัฒน์นะ เอาว่าท่านธวัฒน์ปู้น มาละหมู่ ว่าเต๊อะ เล่าขวัญ เล่าขวัญ พระอาจารย์ธวัฒน์มาแล้วเน้อ เจ้า มีเจ้า มี เจ้า ขอบคุณมากเจ้า เจ้า อ่ะ นมัสการ ท่านธวัฒน์เจ้า มาตวยตี้เล่าขวัญเจ้า แน่ นิมนต์ นิมนต์ ขอนอบน้อมแด่พระรัตนตรัย ขอโอกาส พระเทพปริยัติเจ้าคณะจังหวัดเชียงใหม่ที่เคารพ นมัสการท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีที่เคารพ นมัสการท่านอาจารย์สมัครครับ ครับผม กราบนมัสการครับ ครับผม นมัสการพระอาจารย์นิพนธ์ นมัสการพระอาจารย์ฤทธิ์ เจียงดาว สวัสดีสามเณรนารักษ์ ครับผม ไหว้สาครับ ครับ วันนี้สามเณรน้อยบ่มาเนาะ ครับผม ยังไม่มาครับ เจริญพร คุณพิสมัย เจ รวมทั้ง เจ้า ท่านผู้ฟังตี้โทร ตี้ท่านทุกท่านเนาะ เจ้า ต่อไปนี้เป๋นโหมดของธรรมะเนาะ เจ้า ความจริงแล้วเพลงก็ มันก็จะแฝงธรรมะไว้อยู่แต่ละเพลง แต่ละเพลงมันก็แฝงไว้ความโศกบ้าง ความโศกบ้าง ความรัก ความเมตตา ความริษยา มีในเพลงทั้งหมดเลย ความอกหัก นี่มัน บางคนก็เมียหาย นี่มัน เจ้า เมียหาย โทรหาเมีย อกหักหายอะ คนแรกหาย ก็ปักไว้ลูก เออ ก็บางทีก็ผัวหาย แต่ใผจะหาย จะหายยังไงก็ไปโทรหามันปะๆ เด้อ แต่อันนี้คนประท้วงแล้วฮะ เจ้า นั่นว่าแล้ว ครับผม มาแบบนี้ครับ นมัสการครับ กินก๋วยเตี๋ยวครึ่งชามเลยครับ นะ พ่อใหญ่ก็หัวดีดี นี่ลูก ก๋วยเตี๋ยวหน้าบ้านนี่ลูก จะกิ๋นเต้าใด โอ้ย เลี้ยงสบายมาก เออ อาจารย์ธวัชทั้งสองแก่นก็พอละ มาจ้า อ้าว ถ้าสามีหายนี่ ตั้งประเด็นไว้ก่อนว่า เมาแล้วหาบ้านบ่ปะเนาะ ถ้าสมมุติว่าภรรยาหาย สันนิษฐานไว้ก่อนว่า ต๋อนนี้ก่ำลังนั่งสมาธิกับหมู่อยู่ นั่งสมาธิเป๋นหมู่อะ มีกระป๋องเบียร์ไว้เต๊อะ น่ะ แต่บางทีก็ เออ บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้เขาก็แจ้งข่าวเน่อ ผู้ช่วยกำนันหายแล้วเดี๋ยวนะ เออ ล่างไปอยู่ตางแม่วาง บ่าเห็นฮู้ อ่ะ ก็บ่เป๋นหยังเนาะ เอา เฮามาจาย เฮามาจายกั๋น ปัญหากั๋นม่วนๆ ดีกว่าเนาะ เจ้า แต่ว่า คือค่อนข้างตี้จะต้องใจ๊ปัญญาพิจารณาหน่อยนึ่งนะ อ่ะ จะถามว่าชั่งน้ำหนักเนาะ เวท ชั่งน้ำหนัก เฮาจะได้ยินในนักมวยว่า ชั่งน้ำหนักเมื่อเช้านี้ได้กี่กิโลเนาะ อันนี้จะถามชั่งน้ำหนักเนาะ เอาฮับนี่ก่อนเนาะ เปิ้นจะชั่งน้ำหนักแล้วนะ ว่าไง ครับ วันนี้บ่เมาเน่อเน่อ โอ้ โห ยังเนาะ เอาข้าวขวัญ ขวัญลงแม่วางไหน ลงแม่วางไหน วันนี้บ่ลง ก็ถ้าเจ๊าเปิ้นเปิดเพลงแต่เจ๊ายังบ่ ผมฟังอยู่ ฟัง นั่น ผมบ่ได้โทร มาดูมวยเต๊อะ เออ นั่นเต๊อะ ดูมวยดูลูก เออ วันนี้มีมวย มวยก็ดีผ่อ วิทยุก็ดีฟัง เออ นั่น มันจะฮู้เรื่องวันนั้น วิทยุก็ดีฟัง ครับ เอาอีก เจ้า นะครับ เจ้า คอยตอบปัญหาท่านธวัชกั๋นแล้วกั๋น ครับ ตอบปัญหาเนาะ เจ้า ทีนี้สร้างเสริมปัญญากั๋นนอกชั้นเฮียนเนาะ อันนี้นี่บ่มีครูสอนในเฮียนในโรงเรียน แต่เฮาก็อาศัยสถานีวิทยุของผู้อำนวยการเนี่ยเป๋นจั๊นเฮียน ใผมาก็ได้ บ่มาก็ได้ แต่ถ้าใผมาก็จะได้กำไร บางทีก็บ่ได้ตอบปัญหามา แต่ว่านั่งอยู่จั๊นหลังห้องปู๊น หมอกสองหมอกสองปู๊นก็ได้ปัญญาเหมือนกั๋นเนาะ แต่มันบ่ค่อยม่วนปานใด มันบ่ได้เอ็กเซอร์ไซส์ ถ้าได้โทรนี่จิตเหมือนกั๋นเนาะ เนาะ ฮะ ถ้าได้โทรนี่นะ มันติดเหมือนกั๋นเนาะ เออ นะครับ อย่างใดก็ต๋าม งานนี้เป๋นงานเสียสละเนาะ อย่างคุณพิสมัยว่า โทรมาก็เสี้ยงตังค์นี่นะ อันนี้ก็เสี้ยงคนน้อย คนน้อยผมว่ากั๋น ครับ เพื่อชาติ เพื่อชาติ จ้วยกั๋นเนาะ เอาละเนาะ จะถามแล้วเน่อ แม่ศรีปกแก้ว แม่แก้ว ขนาดนั้นบ่ล้ำบ่เหลือกั๋นนะ อี้ล้ำเหลือก็บ่ตอบแล้ว เอาฟังหื้อก่อนก่ะ ฟังหื้อก่อน ถ้าตอบได้ก็ตอบ ถ้าตอบบ่ได้ก็ฟังคน อ๋อ ตอบได้เนาะ นกฮูกนี่เนาะ เออ อัน หอนกฮูกนะ แต่หมู่นี้มีเน่อ ไปเซาะข้างวิหารพุทธเน่อ งมหัวหมอนเถอะ ถามว่า การที่เราจะทำ พูด คิดอะไร จะต้องชั่งน้ำหนักให้ดีก่อนว่าจะเกิดผลอย่างไร คำว่าชั่งน้ำหนักเป็นหน้าที่ของธรรมะข้อไหน ก อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา ข ธรรมมีอุปการะมากสองอย่าง สติ สัมปชัญญะ ค ธรรมอันทำให้งามสองอย่าง ขันติ โสรัจจะ และ ง ธรรมเป็นโรคบาล หิริ โอตตัปปะ ฟังแหมรอบบ่ งงก่อ ฟังแหมรอบเนาะ ฟังโทรมาเต๊อะนะ สัญญา สัญญา ปี้โทรมาเต๊อะเน่อ การที่เราจะทำ พูด คิดอะไร จะต้องชั่งน้ำหนักให้ดีก่อนว่าจะเกิดผลอย่างไร คำว่าชั่งน้ำหนักเป็นหน้าที่ของธรรมะข้อไหน ก อิทธิบาทสี่ คือฉันทะ วิริยะ จิตตะ วิมังสา ข ธรรมมีอุปการะมากสองอย่าง คือสติและสัมปชัญญะ ค ธรรมอันทำให้งามสองอย่าง คือขันติ โสรัจจะ และก็ ง ธรรมเป็นโรคบาลสองอย่าง คือหิริ โอตตัปปะ หมายเหตุ ไม่มี ฮ นกฮูกนะครับ ข้อ ข ไข่ครับผม สามเณรเอารับ ข ไข่ ผม ดีเจ้า เจ้า พี่พรตอบอิทธิบาทสี่เจ้า อิทธิบาท เจ้า ก ไก่เนาะ ได้เลย เจ้า อิทธิบาทสี่ก็คือฉันทะ วิริยะ จิตตะ วิมังสา สวัสดีเจ้า ข ไข่เจ้า ข ไข่ ข ไข่เนาะ ข ไข่นี่ ธรรมมีอุปการะมากสองอย่าง สติ สัมปชัญญะ สติ สัมปชัญญะ สติ มันมีศัพท์ขาลอกอยู่เนอะ แต่ว่าพิจารณาให้ดีๆ สติ ความระลึกได้ สัมปชัญญะคือความรู้ตัว แล้วยังแหมเนาะ แล้วก็ข้อ ค ควาย ธรรมอันทำให้งามสองอย่าง ขันติ โสรัจจะ ขันติ แล้วก็ ง งู ธรรมเป็นโรคบาล หิริ โอตตัปปะ ขันติ ความอดทน โสรัจจะ ความเสงี่ยม ความเสงี่ยม ก็ ง งู ธรรมเป็นโรคบาล หิริ ความละอายแก่ใจ โอตตัปปะ ความเกรงกลัว เจ้า ถ้าแป๋ได้อี้นี่มันเลือกได้สบายละ เจ้า ถ้าเฮาบอกว่าอิทธิบาทสี่บ่ได้ มันก็สั้นไปเนาะ ต้องบอกเลยว่ามี เอา เดี๋ยวนี้มีท่านติดต่อมาสามท่านแล้วเด้อ เอาท่านต่อไป จะเป๋นใผ เจิญเลย ยกมือขึ้นแล้วก็ตอบเลย เข้ามาได้เลยเจ้า 053-120-525 เจ้า 053-226-058 เจ้า เอาแล้วบ่ อันเฉลยแล้วบ่ มาเหรอ มาแล้วครับ ครับผม ครับ นมัสการอาจารย์วัดครับผม ขอเจริญพรเด้อ อ๋อ ครับ บอกกัน ข ไข่ ก็ครับ ข ไข่ ก็เนาะ เอาเลย ครับ ป้อกำนันหนุ่ย ฉันทะ ฉันทะคือความพึงพอใจ ความพึงพอใจ วิริยะความเพียร วิริยะความเพียร จิตตะใจฝักใฝ่ เจ้า น้องไหม เจ้า ได้ยินก่อเจ้า แม่สม เจ้า แม่สมมา ขอไหว้สา ท่านอาจ๋ารย์สมัครด้วยนะเจ้า เจริญพรแม่สม อา จ๋ารย์สวัสดิ์ เจริญพร อาจ๋ารย์นิรักษ์ เจริญพรเน่อ พระอาจ๋ารย์นิพนธ์ นิพนธ์ กับ วัดเจ็ด สวัสดีน้องใหม่ตวย เจ้า พร้อมธรรมะคลายเครียดทุกๆ คนนะเจ้า เจ้า แม่สมขอตอบข้อ ก ไก่นะเจ้า ไก่อะ เจ้า เจ้า ก ไก่ครับ อ้าว เดี๋ยวเนาะ อ้าว ก ไก่ ขอบคุณโมทนาเน่อ ตอบมาแล้วห้าท่าน เอาจดไว้ลอ เอามาแหมท่านนึ่ง สวัสดีครับ ครับ เจ้า กล้วยว่าอย่างไร กันนั้นเนาะ ก ไก่ ก งกเนาะ เจ้า ผมจะเอา ง งู ก งง ผมเอางูเหงานะ ก งง เอา ง งู ก งง เจ้า ง งู ก งง ครับ พวกกันนะ ก ไก่ ก งก เจ้า ถามโรคกบาลเนาะ ถามหยัง ถามโรคกบาลกะ ว่าได้ ถามเป๋นโรคกบาล ปีติ ความละอายแก่ใจ โอตตัปปะ ความเกรงกลัว มันเกี่ยวกั๋นก่อ เป๋นหน้าตี้ของธรรมะข้อไหนเนาะ จะว่าง่ายก็ง่าย จะว่ายากมันก็น่าคิดเหมือนกั๋นนะเด้อ เป๋นข้อถูกข้อเดียวเท่านั้นเนาะ สมัครเอาข้อ ก กา ก กา เอาเรียกว่าได้บุญละ จากนกฮูกเป๋น ก กาเนาะ ครับผม เดี๋ยวจะนั่งแก๊ปมาเน่อ อ้าว มีสายมาเน่อครับ มาเยี่ยมอาจ๋ารย์ครับ เจ้า อาจ๋ารย์สมัครตอบข้อไหนก่อ ข้อ ก กา ก กาว่ะ กา กาดำครับ ก กาเนี่ยมันต้องเจอ ค ค้อนน่ะเนาะ ฮะ มันมี ก ไก่ ข ไข่ ค ควาย ง งู มันจะมี ก กาตรงไหน ก ไก่ ก กาลอ เห็นเขาว่านะ เออ แต๊เนาะ เออ แม่นละ แม่นละ เออ สงสัยไม่ได้อยู่ภาคเดียวกับผมนี่ ขอตอบ ข ไข่ก็แล้วกั๋นครับ ครับผม สามเณรรักษ์เนาะ ครับ อาจ๋ารย์นิพนธ์ สามเณรรักษ์ เดี๋ยวเข้าไปอยู่วัดสันเมืองด้วยกั๋นเนาะ ครับ ครับ ก ไก่ ก กานี่จะไปอู้ในรายก๋านนะ จำนำจาเน่อ เออ แต่ก็ผิดละ เจ้า อ้าว ผ่านไปแล้ว โทรมาใหม่เน่อ ท่านใดจะโทรมาก็มาเลย ท่านใดตี้จะเสี้ยงตางก็เสี้ยงมาเลย งานนี้เป๋นงานเสี้ยงตางเน่อ เสี้ยงคนนั้นหน่อย คนนี้หน่อย หลายบ้านตรงนี้นะ เจ้า แต่ก็ คุ้มเน่อ เจ้า เอามาเลย มาเลย ข ไข่ อาจ๋ารย์กฤษ อาจ๋ารย์กฤษด้วยนะ เจ้า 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 ครับผม อาจ๋ารย์กฤษ ปางโม่ วัดปางโม่ สวัสดีเจ้า เจ้า เจ้า ขอไข่ต้มนึ่ง ไข่ต้ม เจ้า ไข่ต้ม แม่บุญ เจริญพร แม่บุญ เจ้า ไหว้สาเจ้า เจริญพร อนุโมทนาเน่อ ชัญญะ อ๋อ สติสัมปชัญญะ อ๋อ คุณพิสมัยก็ขอไข่กา ยังบ่ได้เอา ยังบ่ได้นี่เตื้อ ยังบ่นี้เตื้อกา ถ้ามันนี้ก็จะนี้เนาะ แล้วถ้ามันนี้ก่อน เออ นี้อยู่พูกไปเก้าอย่าง ว่า เอานี้วันนี้แล้วนะ จะต่อวันนี้ ยกขันข้าวมา เปิ้นยกไปไหนสวยนี่มันหน้ามิ่งเนาะ อันนี้เปิ้นจะกิ๋นกั๋นแล้วนะ เข้าใจ๋ เอา มาเลย ยินดีต้อนรับสายนี้เน่อ เวลคัม เวลคัม สาย สายเฮามันติดอยู่แล้ว เออ อ้าว ได้ยินก่อเจ้า ได้ยินชัดเจนเจ้า เจ้า จ้า เอาขอไข่แม่ท่าน ขอไข่แม่สมศรี ขอไข่นะคะ อ๋อ แม่สมศรี อ๋อ สวัสดีเจ้าท่าน จ๋ำได้ เจ้า แม่สมศรี อยู่ไปวัดเนาะ เจ้า อันนี้แฟนรายการใหม่เนอะ ท่านธวัฒน์เจ้า ไหน แม่จันทิพย์ เกตการาม อ๋อ แม่จันทิพย์ ป้อไหนฮะ แม่จันทิพย์ เปิ้นอยู่อันเกตการาม แม่จันทิพย์เจ้า อยู่ตี้ไหนก็ แม่จันทิพย์พูดเลยเจ้า วัดเกตการามเจ้า อ๋อ เกตการาม อ๋อ เจ้า อ๋อ ยินดีเนอะ ยินดีแม่ เจ้า ขอตอบขอไข่ ขอไข่ครับ เจ้า แม่จันทิพย์เนาะ เจ้า โอ้ แม่จันทิพย์ เกตการาม โอ้ ยินดีตี้ฮู้จักเน่อ เจ้า กัลยาณมิตร ใหม่เจ้า ขอไข่เนาะ จันทิพย์ เกตการาม โอ้ ขอไข่นี่มา เจ้า เอา ท่านใดตี้จะเลือกตอบแบบนี้ ก ข ค ง เลือกซื้อเลือกหาเนอะ จ่ายสตางค์มาอีกดีๆ จ่ายมาอีกดีๆ ห้ามแปะเนอะ เอา รับสายนี้เนาะ สวัสดีเจ้า ครับผม มาบ้านเนินไอ้คงมาแล้ว มาแล้ว สถานีทุ่งปิดครับ นั่น กราบไหว้สาท่านธวัชครับ เจริญพรเนาะ ท่านสมัครตวยเน่อ พร ครับ อ้ายพงษ์ แล้วก็เณรมักตวยครับผม อันพี่หนานมาก่อครับ เขามาเจ้า อ๋อ พี่หนานมาเนาะ อ้าว สวัสดีคุณพิสมัย แล้วก็สวัสดีทุกแจ๋งทุกสายนะ ซึ่งธรรมะนะครับเนาะ เจ้า ครับ ก็สถานีเปิ้นปิดก็จะดึกแล้วนี่ เนี่ยมันปิดแล้วก็รอ เดี๋ยวก็ข่าววอว่ะ โฆษณาเนี่ยครับ ถ้าข่าววอออก ถ้าข่าววอออกมาก่อนตึงบ่ได้ฟังเนาะ ถ้าข่าววอออกก่อนนะครับ นี่ยอมฮับไว้ ไอ้พงษ์นี่อดทนเนาะ มันเตื้อก่อนเอี้ย มันบ่ได้ฟังเลยอะ มันบ่ได้ยิน เจ้า ครับ ครับ อันกะดีกะนอกผมก็ได้ฟังเตื้อเนาะ ปัญหาข้อนี้ อ๋อ ครับ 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 เดี๋ยวค่อยตอบนะครับเนาะ เจ้า ครับผม ครับ ไม่ถึงคนเนาะ เราก็ว่าจะปิดต่อข้ออื่นไป เอารับสายนี้เนาะ เจ้า สวัสดีเจ้า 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 น้องไหม เจ้า นมัสการทุกต๋า อันทุกต๋นทุกองค์เน่อ น้องไหมตวยเน่อ นี่ อันนี้ แม่ แม่หยังก็ แม่จื้อหยัง แม่ศรีนวลเจ้า แม่ศรีนวล เวียงกาหลง เจ้า เวียงกาหลง โอ้ แม่ โอ้ เจ้า ตอบอันขอไข่ตวยเปิ้นน่ะเน่อ โอ้ เจ้า อุ้ยฟังอยู่ กูเจ้าอุ้ยมีตังโทร วันนี้มีโทรแล้ว โอ้ย เจ้า เจ้า อุ้ยฟังกู้วันน่ะเจ้า เออ กู้รายก๋านน่ะ กับมันดีเจเลวนั่นน่ะ อุ้ยชอบ ชอบเปิ้นตลกดีอะ แม่อุ้ย แม่อุ้ยอันโทรเข้ามือถือน้องไหมเนี่ย กับนี้เมื่อวานนะ ไหมจะโทรปิ๊กไปนะ เจ้า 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 มีเบอร์แล้วเนาะ เจ้า มีแล้ว เจ้า กับนี้ เจ้า ไหมจะโทรปิ๊กนะเจ้า เจ้า อีน้องเนาะ เจ้า แม่อุ้ยก็ตอบข้อใดหนู ข้อโตยเปิ้นข้อไหน ข้อโตยเปิ้นมันมีหลายโตยนะ เอารับสายนี้เนาะ เจ้า ครับผม ไอ้พงษ์ขอตอบข้อ ก ไก่ครับผม ก ไก่ ไอ้พงษ์ ครับผม เอาได้เลย เจ้า ต่อยละ ต่อยละครังละ ตอยละกำละ เจ้า กรรมการนี่มันใจ๋ฮ้อนนี่ปรับเหลือเนี่ย นั่นน่ะ นี่ถูกปรับละ เปิ้นโทรมาเปิ้น หน้าเขียวนี่ เปิ้นโทรมาเปิ้นเสี้ยงตั้งนางหัว เอาละเนาะ กรรมการ เฮาก็ต้องหันใจ๋กรรมการเนาะ เปิ้นทำหน้าตี้ของเปิ้น ขอบคุณกรรมการเนาะ ตี้สัญญาละครั้งนะ แถม 5 นาทีจะตอบ เอาเฉลยเนาะ เจ้า มีผู้ตอบมา โอ้ นักขนาดเนี่ย นักขนาด บ่นับละ เสียเวลา ถามว่าการที่เราจะทำ พูด คิดอะไร จะต้องชั่งน้ำหนักให้ดีก่อนว่าจะเกิดผลอย่างไร คำว่าชั่งน้ำหนัก เป็นหน้าที่ของธรรมข้อไหน อันนี้มันหันๆ อยู่เนาะ ก่อนที่เราจะทำ จะพูด จะคิดอะไรเนี่ยนะ ก็ต้องมี ข้อไข่อะ สาระมากสองอย่างนะเนาะ คือสติ แล้วก็สัมปชัญญะ แล้วธรรมหมู่นั้นมันก็จะตวยมาเป๋นหมู่แล้วเนาะ เจ้า คือสตินี่เหมือนกับเป๋นหัวหน้าเนาะ เจ้า ถ้าเป๋นก๋านเดินแบบเนตรนารี เป๋นลูกเสือนี่ก็จะมีหัวหน้าหมู่นะ หัวหน้าหมู่นำหน้าเดินตรงอะเนาะ เพื่อนำทางไปนะ ก็จะจั่งใดก็จั่งนั้น ก็ขอบคุณทุกท่านที่ตอบมาในอิทธิบาทสี่นี่ก็น่าสนนะ เพราะว่ามันจะต้องมีความพอใจ๋ แล้วก็ความเพียร แล้วก็ความเอาใจ๋ใส่ แล้วก็พิจารณาเนี่ย เจ้า บางท่านอาจจะเข้าใจ๋ว่าพิจารณาตั๋วหลังนี่ยังแม่นบ่ได้เนาะ แต่มันก็ต้องใจ๊สติสัมปชัญญะอยู่ดีอะเนาะ เพราะฉะนั้นหลักใหญ่ใจ๋ความข้อนี้ก็คือใจ๊สติสัมปชัญญะเนาะ สติ ก็น้องใหม่ก็แปลหื้อฟังตะกี้เนาะ สติคือความระลึกได้ ใช่ ใช่ สัมปชัญญะคือความรู้ตัว นะ เฮาบ่อยากตอบนะ เดี๋ยวอาจ๋ารย์นิพนธ์ค้านเฮา ประท้วงเฮาเมาะ ปวดหัวพร้อมเนาะ ขอบคุณทุกท่านเด้อ สำหรับคนตี้นั่งหลังนั้น ย้านปู้นนา หลังห้องปู้นนา บ่ต้อง บ่เป๋นหยังเน้อ ขอบคุณอนุโมทนา อาจ๋ารย์กำลังนิมนต์ครับ ครับผม ก็ เดี๋ยว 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 เจ้า อาจ๋ารย์สมัครถาม เดี๋ยวขอไปกิ๋นโอ๊ตแม่ก่อนเน้อ โอ้ โอ้ เอ๊ะ แสดงว่าอันกั๋วต้านสมัครถามยาว จะไปกิ๋นโอ๊ตแฟว่ะ อันนี้ย่อมาแล้วเนาะ ย่อมา ย่อจาก อ๋อ ย่อจากสามหน้าเหลือหกแถว โอ้โธ่ สามหน้า เหลืออยู่หกแถว หกแถว สามหน้านี่เอาไปหลับก่อนเน้อ เหลือย่อมาเหลืออยู่หกแถวอะ นะ อ่าน ปัจจัย หนึ่ง สอง สาม กายานุปัสสนาสติปัฏฐาน พิจารณาเห็นกายในกาย นัยยะที่หนึ่ง อานาปานบัน ลมหายใจเข้าออก ลมหายใจเข้าออก คือกายในกายทั้งหลาย นัยยะที่สอง อริยปถบัน รู้อิริยาบถเดิน รู้ว่าเดิน พิจารณาเห็นกาย นัยยะที่สาม สัมปชัญญะบรรพ มีสัมปชัญญะรู้การกระทำของกายทุกขณะในการก้าว การถอย นัยยะที่สี่ ปฏิกูลบัน เห็นความไม่งามร่างกาย เช่น ตับ เสลด เอ็น เลือด ว่าเป็นของไม่สะอาด นัยยะที่ห้า ธาตุบัน พิจารณาเห็นความเป็นธาตุน้ำ ไฟ ธาตุลม นัยยะที่สี่ นวสีวถิกาบัน เห็นเป็นของเน่า เป็นซากศพ เป็นกองกระดูกในป่าช้า เป็นธรรมดา ที่สุดแล้วก็เป็นเช่นนี้ เธอย่อมน้อมเข้ามาสู่กายนี้แหละ ร่างกายอันนี้ก็มีอย่างเป็นธรรมดา ไม่ล่วงความเป็นอย่างนี้ไปได้ ถามว่ากายานุปัสสนาสติปัฏฐาน พระองค์ให้พิจารณาเห็นอะไร มีอยู่สามคำ เสียงใผสะท้อนดิ มีอยู่สามคำเน่อ กายานุปัสสนาสติปัฏฐาน เจ้า เจ้า พิจารณาถึงความไม่สะอาด คือความสกปรกที่อยู่ในกาย และระลึกถึงความตายเป็นที่สุดเจ้า เจ้า พี่พรตอบเนาะ ถูกหรือเปล่า ถูก ส่วนนัยยะตี้สี่ นัยยะตี้หกตี้ได้กล่าวไปตะกี้ แต่ในรวมๆ แล้ว กายานุปัสสนาสติปัฏฐาน พระพุทธองค์ให้พิจารณาเห็นกายในกาย ก็รวมทั้งหกข้อเนาะ ถูกต้องเนาะ ในส่วนหนึ่ง พระอาจารย์ธวัฒน์ ครับ มีอะไรเพิ่มเติมไหมครับผม อ๋อ ก็มีครับ ชัดเจนแล้วครับ หลวงพ่อก็ว่าหมดละ หมดแล้วครับผม ตอนนี้จะ 5 ทุ่มแล้วครับ เดี๋ยว พอเนาะ ดูใน ดูสักคำ อันนี้จะถามกลอนเนาะ เอา หลวงพ่อ ท่านหลวงพ่อ นั่นหมายว่าพิจารณาดูเวลาแล้วแหมหนึ่งข้อ กราบนิมนต์พระอาจารย์ธวัฒน์ครับผม คำถามธรรมะครับผม สายหลุดไป เดี๋ยวก่ำลังประสานไปทางพระอาจารย์ธวัฒน์ วัดเจ็ดยอดพระรามหลวงเนาะ โยมน้าทิศสมัย แล้วก็ ครับ อาจารย์สามเณรเอาลักษณ์ ครับ เนาะ ครับ ก่ำลังติดต่อประสานพระอาจารย์ธวัฒน์ อาจารย์สามเณรเอาลักษณ์ น้าพิสมัยเนาะ เจ้า แป๊บนึ่งเนาะ ช่วงนี้ก็เป็นช่วงคำถามวิชาธรรมะ อ๋อ คนไหนพร้อมก็ก่อนจะ ครับผม นิมนต์พระอาจารย์ธวัฒน์ครับผม ครับ อ๋อ ผมจะถามเป๋นคำกลอนนะครับ แต่ว่าแม่บังเกิดเกล้าของเรานี้ เป๋นยอดบุพการีที่ไพศาล รวบรวมทั้งพสุธาคงคาทาน ธัญญาหารอยู่แก่แม่คนเดียว อาจารย์มนตรี ปราโมทย์ เป๋นผู้ประพันธ์ ถามว่า บุพการีสอดคล้องกับข้อใดมากที่สุด ก คุณแม่ ข เพื่อนรัก ค นักบวช มีภิกษุสามเณรเป็นต้น ง ไม่มีข้อถูก จ ถูกทุกข้อครับ แต่ว่าแม่บังเกิดเกล้าของเรานี้ เป๋นยอดบุพการีที่ไพศาล รวบรวมทั้งพสุธาคงคาทาน ธัญญาหารอยู่แก่แม่คนเดียว อาจารย์มนตรี ปราโมทย์ ถามว่า บุพการีสอดคล้องกับข้อใดมากที่สุด ก คุณแม่ ข เพื่อนรัก ค นักบวช มีภิกษุสามเณรเป็นต้น งอ ไม่มีข้อถูก จอ ถูกทุกข้อ คุณแม่ กอไก่เนาะ เจ้า มาแล้ว เจ้า คิดว่า ทุกท่าน เจ้า รับสายนี้ เจ้า น้องไม้ เจ้า ตอบข้อกอไก่ คุณแม่เจ้า แม่เนาะ กอไก่เนาะ ต้องคิดว่าเนาะ แล้ว ไม่ต้องคิดมาก เอามา ตอบมาเลย มาสายนี้เนาะ ครับผม เจ้า ไอ้พงษ์ตอบข้อกอไก่เหมือนกันนะครับ ไอ้พงษ์กอไก่นะเจ้า ไอ้พงษ์กอไก่ พงษ์กอไก่ ขอบคุณ มาเลย ธรรมะข้อสุดท้าย เจ้า ใช่ เป็นภาษากลอน รับสายนี้เนาะ เจ้า ลุงเหมย ข้อกอไก่นะเจ้า แม่สุรี เจ้า ข้อกอไก่ กอไก่ นะเจ้า ขอบคุณ เจ้า อนุโมทนา เจ้า เจ้า เอาให้นึก กอไก่เหมือนกั๋น ให้นึกเนาะ เจ้า ขอบคุณแม่เนาะ ขอบคุณ เจ้า แม่วางหน่อยนึกเนาะ มารับสายนี้เนาะ เจ้า เจ้า แม่ขอตอบว่า กอไก่เจ้า แม่สันติ เกตาราม กอไก่ เจ้า ครับผม กอไก่เหมือนกั๋นเจ้า หนุ่ยเจ้า ตอบแม่ครับ ตอบแม่ ครับ เจ้า ขอบคุณนะเจ้า ขอบคุณแม่สันติเลยเจ้า ตะกี้หนุ่ยเนาะ เจ้า ครับผม หนุ่ยมา แม่นั่นเนาะ แม่จันทิพย์เลยเจ้า แม่จันทิพย์ เกตาราม ไอ้หนุ่ย เจ้า แม่ เจ้า กอไก่ กอไก่เหมือนกั๋นหมดเลยเจ้า เอาละบ่ มาหนึ่งสาย พร้อมกั๋น ตางปุ้นก่อนเจ้า สาย เจ้า จอจานเจ้า จอจาน แม่สมศรี จอจานเนาะ จอจานเจ้า จอจาน แม่สมศรี จอจาน โอ้ยนั่น แม่สมศรี เจ้า แม่สมศรีครับ เจ้า เอาแม่สมศรี จอจาน ถูกทุกข้อเนาะ ตอบโยมมารดา ขอไก่ ขอไก่ จันทร์กฤษ อาจารย์กฤษ เจ้า ข้อไหน ข้อไหนครับ ขอไก่เจ้า ขอไก่เนาะ เจ้า แตงโม เชียงดาว ขอบคุณครับ อ้าว มีท่านใดแหม มีแหมข้อ ครับเนาะ ค่ะ ธรรมะ เนาะ สุดท้ายแล้วเจ้า ข้อ สุดท้ายแล้วเนาะ จะทวนให้ฟังเนาะ แต่ว่าแม่บังเกิดเกล้าของเรานี้ เป็นยอดบุพการีที่ไพศาล รวบรวมทั้งพสุธาคงคาทาน ธัญญาหารอยู่แก่แม่คนเดียว บุพการีสอดคล้องกับข้อใดมากที่สุด ก็กอไก่เนาะ ก็คุณแม่ เพราะว่าออกมาแล้วว่าเป็นยอดบุพการีที่ไพศาลเนาะ ไพศาลคือยิ่งใหญ่ รวบรวมทั้งพสุธาคงคาทาน ทั้งแผ่นดินและก็น้ำเนาะ ธัญญาหารอยู่แก่แม่คนเดียวก็คือน้ำนมของคุณแม่น่ะ อยู่ที่แม่คนเดียว แล้วก็มันจะมีสีเล่เนาะ อันนี้นี่ สุมาเด้อคุณพ่อเด้อ ได้เล่าก่อนคุณพ่อเด้อ เป็นผู้ชายนะ ก็ข้อกอไก่ถูกต้องเนาะ โอ้ มีใผนี่ คุณพิสมัยนำมา พี่พร แม่พวงประจาง คุณพัชรี แม่นึก แม่จันทิพย์ เอกรา แม่นุ้ย แล้วก็อาจารย์กิตเนาะ ขอบคุณอนุโมทนาทุกท่านเด้อ เจริญพร ช่วงต่อไปนะเจ้า สามเณรเอาลักษณ์เนอะ เจ้า เล่านิทานนะเจ้า ต่อไปเลย เดี๋ยวติดต่อสามเณรเอาลักษณ์ก่อนเนาะ ตะกี้ติดต่อไปแล้ว ยังบ่ได้รับสาย แป๊บนึ่งเนาะ ช่วงต่อไปเป็นช่วงเล่านิทานจาก อาจารย์สามเณรเอาลักษณ์ ครับ ครับผม นิมนต์ครับผม คิวเล่านิทาน เจ้า ขอโต้ษที พอดีออกธุระแป๊บนึ่ง มาเน่อ ช่วงนี้เป๋นช่วง เสียงอะไรที่เล่นเนี่ย ขออภัยในเวลาที่แป๊บครับ เบาวิทยุหน่อยเนาะ อาจารย์สามเณร ครับ มาแล้วเน่อ ในช่วงของก๋านเล่านิทานในวันนี้ ในนิทานในวันนี้อาตมาก็ เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ อาตมาก็จะได้เล่านิทานหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น นิทานในวันนี้ อาตมาก็จะยกเอามาเป๋นนิทาน เป๋นประวัติ เป๋นประวัติก๋ารณ์ เป๋นนิทานตี้เปิ้นหื้อจื้อเรื่องว่า อาตมาใส่จื้อเรื่องว่า ยุ่งแล้วละสิ แน่ มันจะยุ่งอย่างใด เปิ้นมาละ อันนี้มุมนึ่งของสี่แยกน้อย อำเภอจอมตอง เปิ้นส่งมาหื้อเกล้ากระผมอาตมาภาพ ขอหื้อนำเอานิทานมาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น อาตมาก็เลยหยิบยกเอานิทานเรื่องนี้มา เปิ้นบอกว่าเมินมาละ เรื่องนี้เกิดขึ้นในจังหวัดลำปูนของเฮา เรื่องนี้นะ เกิดขึ้นในจังหวัดลำปูน ก่อนเจ้าแม่หรือว่าหลังเจ้าแม่นั้นเปิ้นก็บ่ปรากฏออกมา เปิ้นบอกว่าในสมัยก่อนเนี่ย ในเมืองลำปูนนี่มีเจ้ามหาชีวิต มีเจ้ามหาชีวิตเป๋นผู้ครอง เป๋นผู้ครองเมืองหริภุญชัย หรือว่าครองเมืองลำปูน อันนี้จะก่อนเจ้าแม่หรือว่าหลังเจ้าแม่ อาตมาก็บ่ฮู้ได้ ทีนี้ก็เจ้ามหาชีวิตนี่ก็มีเจ้าป้า มีเจ้าป้า แต่เจ้าป้านั้นบ่ได้อยู่ในเมืองลำปูน เจ้าป้านั้นไปแต่งคุกอยู่นอกเมือง ลูกของเจ้ามหาชีวิต คำโคน เจ้าน้อยคำโคง หรือภายหลังเปิ้นฮ้องว่าเจ้าน้อยคำโคน เจ้าน้อยคำโคง หรือว่าเจ้าน้อยคำโคนนี่เป๋นจาใด เวลาจะทำอะหยังจะต้องมีสามอย่าง จะทำอะหยังจะต้องมีสามอย่าง อย่างสมมุติว่าเปิ้นตั้งโฮงตานเอาไว้ ก็จะมีแก๋งอยู่สามถ้วยเนี่ย มีอาหารอยู่สามถ้วย คนใดไปกิ๋นถ้วยใหญ่ กิ๋นบ่เตี้ยง โดนก๋งกระติ๊ก ก๋งกระติ๊กหรือว่าหนังสติ๊กนี่นะ อาจ๋ารย์สมัคร เขาว่า หนังสติ๊กหรือว่าก๋งกระติ๊กนี่นะ เจ้าน้อยคำคงเนี่ยจะมีอาวุธก็คือหนังสติ๊กหรือว่าก๋งกระติ๊กเนี่ย แล้วเปิ้นจะมีโฮงทาน ในโฮงทานของเจ้าน้อยคำคงนั่นน่ะ จะมีสามถ้วย ใผไปกิ๋นถ้วยใหญ่แล้วกิ๋นบ่เตี้ยง โดนก๋งกระติ๊กละ ถ้าใผไปตักกิ๋นถ้วยน้อย ตักกิ๋นหลายเตื้อ โดนละ ถ้าใผไปกิ๋นถ้วยก๋าง รอดไป หรือไปกิ๋นน้ำเหมือนกั๋น จะมีน้ำบวยหรือว่ากระบวยอยู่สามหน่วย ถ้าใผไปกิ๋นบวยใหญ่ กิ๋นบ่เตี้ยง หาขว้างโดน ไปกิ๋นน้ำบวยน้อย ไปโดน เจ้าน้อยคำคงเนี่ยก็เลยได้ฉายาว่าเจ้าน้อยคำคน เปิ้นเลยภายหลังมาเปิ้นใส่ว่าเจ้าน้อยคำคน นี่หรอก มีอยู่ครั้งนึ่ง เจ้าน้อยก็ได้ไปเอี่ยว ไปเอี่ยวต๋ามบ้านต๋ามจอง ไปเอี่ยวต๋ามบ้านน้อยเมืองใหญ่ ไปเอี่ยวต๋ามบ้านน้อยบ้านใหญ่ทั่วไปเนี่ย แต่ปรากฏว่า หมาของจาวบ้านเนี่ยก็ปากั๋นเห่านะ หมาปากั๋นลุ่มเห่า ทำหื้อเจ้าน้อยคำคง หรือว่าเจ้าน้อยคำคนเนี่ยรำคาญ โอ้ หมานี่บ่ฮู้จักตี้ต่ำตี้สูง อยู่ๆ ก็มาเห่า เจ้าน้อยก็เลยสั่งหื้อทหารเนี่ย จัดก๋านฆ่าหมาหื้อหมด บ่ว่าจะเป๋นหมาจาวบ้านกี่ตั๋วก็ได้ ฆ่าขว้างหื้อ ฆ่าหื้อหมดเลย หมู่ทหารก็จัดก๋านฆ่าหมาหมดเลย เมื่อฆ่าแล้วก็เอาละ ทหารก็มาถามว่า เจ้าน้อย บ่าเดี่ยวนี้เฮาฆ่าหมาเปิ้นเนี่ย เป๋นเยียะจาใด หมาเปิ้นต๋ายป๋องลุ่มเนี่ย เป๋นเยียะจาใดดี ไอ้เจ้าน้อยก็บอกว่า เยียะใดอะนี่ ฆ่าหมาเปิ้นแล้วนี่ ฆ่าหมาจาวบ้านแล้ว ก็เลยบอกหื้อเจ้า ก็เลยขอภรรยาของจาวบ้าน หรือว่าขอเมียของจาวบ้านหมู่นั้นนะ พูดต๋ามภาษาพื้นเมืองครับ สุมาเน่อ ขอโต้ษ ขอสุมาอภัย อี่หมู่นี้ ขอจ้วยกั๋นอัน สูแป๋งตี้ส้มจ้างก่อ เนี่ย ทีนี้เมียจาวบ้านก็บอกว่า ก็จ้างนี่แหละ เอาสู เอาหมาหมู่นี้นะ ยัดใส่ตี้ส้มด้วยซ้ำ ก็ไปกิ๋นกับเหล้า ทีนี้ก็หมู่ภรรยาของจาวบ้านตังหลาย ก็ปากั๋นไป ปากั๋นฟัก ปากั๋นลัก แป๋งตี้ส้ม แล้วก็เอาใส่ไหหื้อเจ้าน้อยคำคง เอาปิ๊กคุ้ม เมื่อเจ้าน้อยไปเถิงคุ้มก็ เอาไหตี้ส้มเนี่ย มีหลายไหเนี่ย เอาไปใส่ไว้ เอาไปละไว้ในโฮงครัว ตั้งใจ๋ว่าประมาณสัก 3 วัน หรือว่า 4 วันเนี่ย มันล่มปอดีแล้วก็จะเอาแก้มเหล้าเอกอะ ตั้งใจ๋ไว้แล้วหรอก แต่ปรากฏว่าพอได้ 4-5 วัน ตี้ส้มก็จะได้กิ๋นละ เออ ต้านเจ้ามหาชีวิต มีกำสั่งด่วน หื้อเจ้าน้อยไปทำราชกิจแตนพระองค์ ตี้ต่างจังหวัดหรือว่าต่างเมือง เจ้าน้อยก็เลย พลาดโอกาสจะได้กิ๋นตี้ส้มละ แต่บ่ได้บอกเจ้าป้าไว้ ก็เลยลาเจ้าป้าซึ่งเป๋นแม่เนี่ย ไปทำราชกิจแตนพระองค์ อยู่มาได้ประมาณสัก 6-7 วัน เจ้าป้าก็เกิดกึ๊ดเติงหาพระเจ้าหลาน คือกึ๊ดเติงหาต้านเจ้ามหาชีวิต เออ จะไป โดยจะไปเข้าเฝ้าต้านเจ้าเหนือหัว ก็บ่มีอะหยังจะเอาไปเป๋นของฝาก ก็มากึ๊ดใจ๋ได้ว่าเจ้าน้อยเนี่ย จื้อส้มเอาไว้ เอาจื้อส้มไปฝากเจ้าหลานดีกว่า เจ้าป้าก็เลยห่อเอาจื้อส้มเนี่ย ซึ่งเจ้าน้อยแป๋งเอาไว้ เอาไปฝากพระเจ้าหลาน เอาไปฝากต้านเจ้ามหาชีวิต เมื่อไปเถิง หมู่บรรดาแม่ครัวตังหลาย ก็ปากั๋นมาต้อนฮับ มาต้อนฮับ เจ้าป้าบอก โอ้ สวัสดีเจ้า เจ้าป้าเนี่ย เจ้าป้าเอาหยังมา เจ้าป้าก็เลยบอกว่า โอ้ เจ้าน้อยแป๋งจื้อส้มเอาไว้ แล้วประเดี๋ยวนี้เจ้าน้อยเนี่ยก็ไปทำราชกิจแตนพระองค์ ไปทำราชกิจแตนต้านเจ้ามหาชีวิต ทีนี้ก็ป้าก็เลยเอาจื้อส้มนี่ ตั้งใจ๋จะเอามาถวายเจ้าเหนือหัว เมื่อแม่ครัวมาก็ดีละ แม่ครัวตังหลายก็เอาไปหมกเน่อ เอาจื้อส้มนี้ไปหมกแล้วก็ เถิงเวลาตี้เปิ้นจะเสวยก็เอามาถวายเจ้าเหนือหัวเน่อ เรียบร้อยแล้วก็ เจ้าป้าเข้าเฝ้าต้านเจ้ามหาชีวิต ต้านเจ้ามหาชีวิตก็ดีใจ๋ว่า โอ้ เจ้าป้า ประเดี๋ยวนี้เจ้าป้ามาเข้าเฝ้าเฮานี่ เจ้าป้าเอาหยังมาปั๋นเฮาพ่อง เออ เจ้าป้าก็บ่มีหยัง เจ้าป้าก็มีจื้อส้มนี่ เจ้าน้อยแป๋งจื้อส้มเอาไว้ แล้วบัดนี้เจ้าน้อยไปไหน ก็เจ้าน้อยก็ไปทำราชกิจแตนพระองค์นั่นน่ะ อู้กั๋นไปอู้กั๋นมา เจ้าป้าเอาจื้อส้มไว้ไหน เอาฝากแม่ครัวไว้ เถิงเวลาเสวยแม่ครัวจะหมกจื้อส้มมาถวายเน่อ ปรากฏว่า ปอเถิงเวลาเสวย แม่ครัวก็ยกเอาจื้อส้มมา เอามาถวายต้านเจ้ามหาชีวิต ต้านเจ้ามหาชีวิตได้เสวยจื้อส้มก็คือว่า โอ้ จื้อส้มนี่หยังมาลำแต๊ลำว่า ลำนี่แต๊เน่อ นะ เขาเอาเข้าถูเป๋นเพื่อนแยกกั๋นน่ะ ให้เขาไม่ใช่ตัวเนาะ เอาเข้าถูไปถูมา ก็ได้ วันไหน วันไหนก็เสวยจื้อส้มนั้นนะ เสวยจื้อส้มอยู่ตึงวันตึงวัน ก็เถิงขั้นว่าจื้อส้มนั้นหมด ปอจื้อส้มหมด เจ้าป้าก็ไปเข้าเฝ้าแตน เมื่อไปเข้าเฝ้า เอาจื้อส้มหื้อแม่ครัวแตน เถิงเวลาเสวยระยะ แม่ครัวก็หมกจื้อส้มไปถวาย โอ้ ต้านเจ้ามหาชีวิตนี่ก็มาลำแต๊ลำว่า จื้อส้มบ่เกยปะ จื้อส้มเนี่ยมาลำแต๊ลำว่า อยู่มาได้ประมาณสัก 6-7 วัน จื้อส้มหมดละ จื้อส้มในวังหมด ถามแม่ครัวก็บ่มีละ ทีนี้ก็ต้านเจ้ามหาชีวิตก็สั่งหื้อทหารไปขอจื้อส้มตี้เจ้าป้า ตี้คุ้มนอกเมือง ทหารก็ไป ตั้งใจ๋จะไปขอจื้อส้มนั้นน่ะ แต่พอดีว่าวันนั้นเจ้าน้อยคำคง หรือว่าเจ้าน้อยคำคนเนี่ย เสร็จราชกิจ เข้าคุ้มมาปะกั๋นพอดี โอ้ สวัสดีเจ้าน้อย เอา สวัสดีต้านแขกตังหลาย มาอย่างใดนี่ เจ้าน้อยไปไหนมา เออ เฮาไปทำราชกิจแตนพระเจ้าลุงน่ะกะ แล้วจะไปไหน จะมาหาเจ้าป้า ขึ้นสำนักไปพร้อมกั๋น เมื่อขึ้นสำนักไปพร้อมกั๋น ก็ไปอู้ ไปปะเจ้าป้าแล้ว สนทนาปราศรัยกั๋นเรียบร้อยแล้ว เจ้าป้าก็ถามว่า โอ้ ต้านต๋า มานี่มีธุระอะหยัง บ่าเดี่ยวนี้นะ ต้านเจ้าเหนือหัวโปรดจื้อส้มเน่อ โอ้ บอกว่าสีส้มเนี่ยลำขนาดเดียวนี่นะ มันหมดแล้ว มันหมดแล้ว เจ้าป้าเอาสีไหนอะ สีส้ม เจ้าเหนือหัวลำขนาดเดียวนี่มันหมดละ เจ้าเหนือหัวหื้อมาขอสีส้ม เจ้าป้าปอมีอยู่ก่อ ทีนี้เจ้าป้าหันไปหาเจ้าน้อย แล้วก็บอกว่า หันก่อ หันก่อเจ้าน้อย ถ้าเจ้าลุงติดใจ๋สีส้มตี้ลูกแป๋งเอาไว้แหม บ่าเดี่ยวนี้เปิ้นหื้อหามาขอแล้ว โอ้ เจ้าน้อยเอาหยังมาแป๋ง แม่บ่ได้ถาม ถ้าเจ้าลุงอวดลำเน่อเจ้า เมียตกใจ๋ แหม สีส้มอะหยังเจ้าแม่ ก็สีส้มตี้ลูกแป๋งไว้ในโฮงครัวนั่นกะ แม่ห่อไปถวายพระเจ้าลุง บ่าเดี่ยวนี้พระเจ้าลุงก็ได้เสวยสีส้มก็บอกว่าลำ เสวยตึงวันตึงวันจ๋นหมด เปิ้นหื้อทหารมาขโมย ทีนี้เจ้าน้อยคำคงนี่ก็สะดุ้ง ตายละเจ้าแม่ อันนั้นมันสีส้มแหม พญานาค โอ้ ลูกได้ฆ่าหมาของเจ้าบ้าน แล้วก็แป๋งสีส้มเอาไว้ ลูกเจ้าบ้านจะเอาไว้แก้มเหล้า แต่ว่าบังเอิญว่าลูกบ่ได้กิ๋น ลูกไปทำราชกิจแตนพระเจ้าลุง เป๋นว่าเจ้าแม่เอาไปถวายอันพระเจ้าลุง ต๋ายแล้ว จะเป๋นเรื่องใหญ่แล้วบ่าเดี่ยวเนี่ย ต๋ายก็ป่วยแล้วเจ้าแม่เฮ้ย คือหมู่ทหารตังหลาย เมื่อฮู้ความจริงก็ โอ้ เป๋นว่า เจ้าป้ากับเจ้าน้อยเนี่ย คิดก๋านบ่ดี กบฏต่อเจ้าเหนือหัวของเฮา บังอาจเอาจิ๊นหมาไปถวายเจ้าเหนือหัวของเฮา โอ้ บ่าเดี่ยวนี้บ่ได้ความ ก็เลยยับเจ้าป้ากับเจ้าน้อย เอาไปเฝ้าต้านเจ้ามหาชีวิต แล้วก็เล่าหื้อต้านเจ้ามหาชีวิตฟัง ต้านเจ้ามหาชีวิตก็บ่ได้พิจารณา เมื่อฮู้ก็โกรธ เป๋นว่าเจ้าป้ากับเจ้าน้อยเนี่ย เป๋นตี้กากบฏต่อเฮาอีก เอาจิ๊นหมามาหื้อเฮากิ๋น เฮาก็หลงกิ๋นแต๊เนาะ ว่าลำแต๊เนาะ ว่าเป๋นว่าอย่างอี้กะ ก็เลยสั่งประหารชีวิตเจ้าน้อยกับเจ้าป้า ตี้นอกเมือง อันเรื่องนี้มันจะแต๊จะเท็จจริงจะใดนั้น เปิ้นฝากมา เปิ้นเล่ามา ก็เล่าไป แต่ว่าอาตมามีข้อคิดอยู่ว่า ถ้าเป๋นอาตมาเนี่ย อาตมาจะบ่ลงโต้ษเจ้าป้า เพราะเจ้าป้าเปิ้นบ่ฮู้ อาตมาจะสอบสวนเจ้าน้อย ถ้าอาตมาจะลงโต้ษ อาตมาจะลงโต้ษเจ้าน้อยคนเดียว เพราะเจ้าป้าเปิ้นบ่ฮู้เรื่อง แต่นี่ต้านเจ้ามหาชีวิตด่วน เพราะความโกรธ ความโกรธทำหื้อเสียสติ ทำหื้อเผลอสติ สั่งเอาเจ้าป้ากับเจ้าน้อยไปประหารชีวิต ถ้าเป๋นอย่างอาตมา อาตมาจะต้องถามก่อนว่าความไปจะใด เมื่อเฮาได้ความแล้ว ถ้าจะลงโต้ษ เฮาจะลงโต้ษเจ้าน้อย ในสมัยก่อนๆ นี่เฮาก็บ่ใจ้ว่าเปิ้น นี่เฮาก็เอามาอู้กั๋นว่า สมัยนั้น เจ้าตังหลายก็จะเผลอสติด้วยความโกรธ ก็ตามพิจารณา เมื่อหันว่าเป๋นอย่างอั้นก็ได้ถามละ แล้วเปิ้นบอกว่าสมัยก่อนเปิ้นก็เลย ภายหลังเปิ้นก็เลย อย่างก็ เปิ้นก็เลยเปลี่ยนระบอบขึ้นมาใหม่ จากระบอบเจ้านั้นก็มาเป๋นระบอบประชาธิปไตย นี่ก็อาตมาก็เอามาเล่าเนาะ เล่า ไปในละปูนกับลำปางเนี่ย มันก็มาส่วนคล้ายๆ กั๋น ลำปางก็แม่นางสุชาดาตี้เอากระเต้าไปถวาย ไปถวาย เอาไปถวายตี้เจ้า แต่ปรากฏว่าไปลูกเดียว ไปลูกเดียว ควัก อินมาควักเป๋นรูป มีคนไปสนต่อเจ้าเมืองลำปางตี้ว่า แม่สุชาดากับพระเถระเนี่ย เป๋นจู๊กั๋น เจ้าเมืองลำปางนั่นก็เลย บ่ตันพิจารณาสั่งเอานางสุชาดาไปฆ่า นางสุชาดาบอกว่า ถ้าหากว่าข้าบ่บริสุทธิ์ก็ขอหื้อเลือดข้าไหลกิ๋น แต่ถ้าว่าข้าเป๋นคนบริสุทธิ์ บ่ได้มีอย่างตี้เขากล่าวหา ก็ขอหื้อเลือดขึ้นบนฟ้า พอเพชฌฆาตลงดาบไปก็ปรากฏว่า พระอินทร์ก็เอา พวกเขาว่า เอาปลาไหลทองคำมาฮับเอาเลือดนาง นี่ก็ทำหื้อเจ้าเมืองลำปางภายหลังมาก็อกแตกต๋าย อันนี้ลวดไปนะ สองเรื่อง สองเรื่องในเรื่องเดียวกั๋นเนี่ย เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเน่อ ในช่วงของก๋านเล่านิทานนะ วันนี้นิทานมันก็ค่อนข้างว่าบ่ใค่ม่วนเต้าใดเนาะ แต่ก็เอามาเล่าหื้อศรัทธาญาติโยม อาตมาก็เลยใส่จื้อว่า ยุ่งแล้วล่ะสิ อาตมาก็ใส่เรื่องหื้อเปิ้นอย่างนี้เนาะ แต่ว่าต๋อนหลังนี่มันก็มีคนกิ๋นหมาเหมือนกั๋นน่ะ เนาะ ก็ตี้ฮู้มา โห มีคนกิ๋นหมา จ๋นกระทั่งมีกฎหมาย เปิ้นบ่หื้อฆ่าหมา นั่นเนาะ ไปกิ๋นมาหยังต๋า สงสัยใจ้ตั๋วเอียนเจ้านักอะ เจ้าน้อยคำโพนนะ จ้ะ เออ อันเรื่องนี้จะเท็จจริงอย่างใดบ่ว่าเน่อ เปิ้นส่งมา อาตมาก็เล่าไปหื้อศรัทธาญาติโยมได้ฟังกั๋นเน่อ เอาละ เล่านิทานก็วางไว้ซะอี้ก่อน เสาร์หน้าอาทิตย์หน้าค่อยว่ากั๋นใหม่เรื่องเล่านิทานนะ เจ้า ต้องขอบคุณสามเณรรัก ปัญโญนันท์นะเจ้า จากวัดสันเหมืองนะเจ้า ตี้มาเล่านิทานหื้อหมู่เฮาได้ฟัง อันธวัฒน์วางสายไปหรือยัง ยัง อ๋อ ฟังแล้วเป๋นจาใด ก็ขอแสดงความคิดเห็นหน่อยเนาะ ครับผม ครับ เพิ่มเติม ข้อดี ยุ่งและสิ่งนี้นะ ก็คือเจ้าน้อยคำโพนเนี่ย ข้อดีในสมัยนั้นก็คือ คนนี่จะอยู่ในระเบียบวินัยเนาะ เพราะว่ามีชื่อเสียงดังตี้เจ้า แต่ว่ามันก็มีข้อเสียอยู่ มันมีข้อดีกับมีข้อเสีย ก็คือไปละเมิดสิทธิของมนุษย์เนาะ ทำให้สิทธิของมนุษย์ที่จะพึงมีพึงได้เนี่ยไป แล้วในที่สุด กรรมที่เจ้าน่ะ มาทำกับคนนั้นคนนี้อยู่มาโดยตลอด ต่อมาผลสุดท้ายมาเจ้านั้นก็ได้รับ นะ อันนี้นี่เอาวิพากษ์ในตั๋วของหลวงพ่อนะ บ่ได้ว่าไปนะเนาะ ครับผม มันเป๋นเรื่องอย่างนี้นี่ก็อยู่ที่วิจารณญาณของท่านผู้ฟังนะครับ ไม่ว่าสมัยก่อนกับสมัยนี้ข้อดีข้อเสีย ข้อเสียในสมัยที่หลังจากที่เป๋นคณิตกรรมมานั้น มันมีข้อเสียอย่าง มันหลายภาคหลายเสียงมากเลย เราวุ่นวาย แต่ว่าถ้าเอาธรรมเป๋นที่ตั้งเลยเนี่ย มาธิปไตยเนี่ย มันก็จะลดเสียงเหล่านั้นลง เพราะว่าคนจะมองไปที่อื่น เนาะ แล้วก็แหมอย่างนึ่งข้อคิดก็คือ กรรมใดใครก่อเนาะ กรรมใดใครก่อ ผู้นั้นก็รับไปเนาะ แต่สิ่งตี้น่าเสียดายตี้ว่าเจ้าป้านั่น เรื่องของเรานี่ เจ้าป้าก็โดนหางเลขเลย ไม่ใช่หางละ หัวมันแล้วเนาะ หัวเลขเลยอะ โดนตัด เพราะว่าเจ้าป้าเป๋นคนเอาไปถวายลูก เจ้าป้าก็ถวาย เจ้าป้าบ่ฮู้นี่ ก็คน ถ้าใจ๊ ว่า ถ้าใจ๊ปกติต่อไปเนี่ย ต่อผลไม่ เจ้าป้าก็จะได้ขาย แต่นี่คนเขาแต่ก่อนนี่ มีอำนาจแล้วก็อยากจะลืม ใช้ความมีอำนาจมันเนี่ย ตาย มีอำนาจก็จะหลงผิดนะคะ ตึงวันตึงวันเฮาก็จะเป๋นแบบนั้น อันนี้ก็จะเข้าลักษณะตี้ว่ากรรมใดใครก่อ กัมมะโยนิ กัมมะพันธุ อยู่ในหมู่นั้นนะ กรรมตี้เขาตนอยู่ ได้ในนิมนต์เนาะ เจ้า ขอบคุณเน้อ โมทนา ขอบคุณครับ ครับเน้อ ขอบคุณพระอาจารย์เน้อ ครับ ผมขออนุญาตพักแล้ว โอ้ เดี๋ยวก่อน ต้องไปเตื้อ ต้องไปเตื้อ กำบ่เก้าว่ะ กำบ่เก้าว่ะ วันเนี้ย นี่วันติ๊ดนะ อยู่ตวยกั๋นก่ะ อ๋อ อยู่ครับ อันนั้น ลูบหน้าปะหูดัง ได้หวา เดี๋ยว ได้ครับ ให้เอาอย่างนี้ ลูบหน้าปะหูดัง ช่วยกันพิจารณานะ ลูบหน้าปะหูดัง เวลาเฮาจะทำอะหยัง ทำอะหยังลงไป ก็มาเจอคนของเฮาอย่างอี้ ว่าใด ประมาณนั้นน่ะ ดัง ดังแบบอะครับ ลูบหน้าปะจมูกนั่นแหละอย่าง จมูกมันน้อยกว่าหน้าเนาะ ก็มันน้อยกว่าหน้าจริงอยู่อะ แต่มันมีปัญหานะพี่ ไม่ใช่ สำนวนเขาบอกว่าลูบหน้า ความรัก ก็คือแบบว่า เนี่ย ตีด่า ตีด่าหลาน ยังไงอะ ด่าหลานก็ มันก็ไปไม่ถูกใจลูกอย่างเงี้ย จะรักใครดี รักลูกหรือว่ารักหลานแบบนี้ ในการแบบนี้ อันนี้เรียกว่าลูบหน้าปะหูดัง ใช่ ก็เอาศีลเอาธรรมว่าเนาะ ครับผม จะได้ มันพัฒนาให้มันถึงได้ที่ จะได้อยู่ในครองศีล เวลาเอามือลูบหน้าเอาอาจ๋ารย์ เขาจะปะอะหยัง ปะ ขี้ ดังมันยื่นออกมาเลยเปิ้นอะ บางทีมันก็ปะขี้มูกนะ ปะขี้มูกก็มีกา ครับ ปะขี้มูกไม่ได้หรอก ผมว่าเสีย ฟั่งไปล้างนะครับ ฟั่งไปล้างเนี่ยเนาะ ครับ บางคนเล่นปาดขี้มูกมาแล้วก็จะว่าล่ะ เอวจะเส้น เอวจะเป็นเส้นเลย ไปโดนคนข้างหลังนั่นน่ะ อันนี้ก็ลำบากเหมือนกันเนาะ ปาดขี้มูกแล้วเอามาเช็ดผ้าตั๋วเก่า ผ้าตั๋วเก่านี่ เอาไปกับวัดอีกอะ จะต้องหลบๆ หน่อยเนาะ บางทีทานข้าวฉันข้าวเนาะ เจ้า หรือว่าอยู่ในวงข้าวนะ เจ้า อะไรคะ อะไรคะ ไม่เข้าใจอะ ไม่เข้าใจที่ท่านพูด แล้วพระอาจารย์ท่านอยู่ไกลเนาะ อยู่ไกล ก็อาจจะสัญญาณหรือว่าโทรศัพท์ ค่ะ หมายเลข ที่ท่านเรียกนี่ เจ้า ท่านอาจารย์ อันนั้นน่ะ อะไรนะ คนในรัฐนะ ประเทศอะ ว่ามันน่าจะ มันไม่ได้เนาะ แล้วคนไปกินมันทำไม ก็เป็นเรื่องปรัมปราเขาเล่ากันมา เป็นนิยายปรัมปรา เข้าใจไหมคะ เป็นเรื่องเล่าต่อๆ กันมา จะจริงหรือไม่ อันนี้ไม่ยืนยันนะคะ อ้าว มีแหมก่อหรือว่าจะเพิ่มเติมเนาะ ท่านทวาสว่าใดก่อกี้ มีกำเดียวกะ อ๋อ หน้าตาดังอะ เอามาวิพากษ์เรื่องผู้ดังก่อน ว่ามันเป๋นจะใด มันอยู่ใน มีสายมา ผู้ดัง ทั้งๆ ตี้ผู้ดังนี่มีอุปการะคุณต่อเฮาขนาดนั้น แล้วเฮาไปละเมิดผู้ดังมันนี่หยัง โทรมาใหม่เน้อ สายหลุดไปเนาะ เฮาไปละเมิดผู้ดังมันนี่หยัง ผู้ดังมันผิดอะหยัง ครับ ป้าแป้งอะ ป้าแป้งอะ ฟังพวกหน้า พวกหน้าผมบอก ป้าแป้งอะ ทาแป้งบอก แล้วผู้ดังนี่มันเหมือนกูก็แป้งเนอะ ไม่เกี่ยวค่ะ ทางน้ำมันจับอยู่น่ะ เปิ้นฮ้องว่า มันแอนตี้แป้งน่ะ โดยเฉพาะแป้งฝุ่นเนาะ ครับ นี่จะบอกอยู่นะ มีต๋าคิ้วอะ แป้งก๋านลำวงน่ะ แป้งเม็ดก๋านลำวงอะ ครับ สี่เม็ดนะนะ ใส่หน่อย ครับ ปะอ่ะ ครับ แสดงว่าผู้ดังนี่มันก็ดีไปอย่างนะ ครับ มันซื่อสัตย์นะ ครับ อย่างตี้เข้ามานี่มันอะไรตี้มันแปลกปลอมมันจับแล้วก็ มันซื่อนะ แล้วเพราะฉะนั้นอันนี้เอาวิพากษ์วิจารณ์ผู้ดังเนาะ โอ้ มันใจ๊ก๋านได้เลยอาจ๋ารย์ ฮะ เวลามันฟังใผมันตั้งฟังเลยเหรอ เนี่ย เขาอาจจะเป๋นหน้าโป้ผู้ดังนะ ผู้ดังนี่มันทำหน้าตี้มันจะดีนะ แล้วเขาบ่มีก้อยนะ สมมุติว่าคนมีจมูก แล้วผู้ดังมันบ่มีตี้ใดล่ะ ครับ เออ ขอโทษ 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 เพราะว่าคุณละไม ขอโทษ ผู้ดังหันว่าเหรอ เวลาเฮาอยากกิ๋นข้าวนะ แล้วเฮาลุกจากโรงงานมาได้สิ ครับ เคยไปขายบ้านขายจองคนมาเนี่ย เขาก่ำลังเนี่ยกิ๋นเนาะ ครับ ผู้ดังก่อนนะ โดยเฉพาะหยัง โดยเฉพาะอันก๋าน อันทอดหอมเนาะ ครับ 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 เดี๋ยวหอมเนี่ย อย่าไปโกง ทอดหอม ทอดหอมก่ำลังจะปกจิลาไปนะเนาะ ครับ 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 คือจินตนาการมันหมดแล้วเนาะ จินตนาการละ มโนไปแล้ว เอานี่เนาะ แบ่งเข้าห้องของเราเนาะ หมดแล้ว ครับ เนี่ย อันนี้ความคิดคนนะ ไปไกลขนาดนั้น ป๋งฮูดัง แป๋งฮูดังตวงน่ะ ดังตวงน่ะ อ่อน อ่อนมาน่ะ เออ ก็แป๋ง แป๋งออก นอน เออ แต่ถ้าสมมติว่า ฮูดังนี่มันทำหน้าตี้ได้สองอย่างนะ นึ่ง ทำหน้าตี้ได้หลายอย่างนะ นึ่ง หายใจ๋ สอง ดมกลิ่นหอม สาม ดมกลิ่นเหม็น ได้หมด นั่นนี่ก็คือแถมว่าเลือกเลือก แต่เอาว่าสามอย่างนี้ก่อน หายใจ๋ยังไง หายใจ๋เข้าลึกๆ อย่างมันบอก หายใจ๋เข้าลึก หายใจ๋เข้า ถ้าสมมติว่าฮูดังมันจะต๋ายหรอ มันหายใจ๋เข้าลึกๆ แต๊ ต๋ามคำสอนของเขาแต๊ เดี๋ยวมันก็หายใจ๋ออกนี่เลยน่ะ อ้าว เจ๊ กำลังใจ๋ กำนันนุ้ย โตย โตยนะครับ และพูดถึงฮูดังนะ และกลิ่นหอมยังอู้ไปกี้แล้วเนาะ เพื่อกำลังใจ๋ ป้อกำนันนุ้ย ครับ ครับ เจ้า ครับ เพื่อกำลังใจ๋ ที่สมัยมาประกาศนะครับ เจ้า ขอบคุณเจเจสุดหล่อเนาะ ครับ ผมขอโต้ษโตยเน่อ แต่ว่าบ่ได้ฟัง ผมติดงาน ผมติด เจ้า บ่เป๋นหยัง ก็ว่าหื้อหายแซบปี้น้อง เจ้า ครับ ต๋อนนี้อันฟังอยู่อี้เนาะ ครับ ต๋อนนี้ฟังอยู่ โอ้ ผมมาใหม่เน่อ เอา ต๋อนนี้อู้ค้างไว้น่ะ ครับผม ได้สองอย่างแล้วเนาะ หน้าตี้ฮูดังเนาะ ครับ อันตี้สามก็คือกลิ่นเหม็น มันก็บ่ได้ตั้งใจ๋จะเหม็นนะ แล้วมันทำหน้าตี้ของมันไง คือฟ้าอันเหม็นเนี่ย มันก็เลยบ่ถูกใจ๋มันน่ะ อันนี้บ่ฮ้อนละ ฮูดังบ่ฮ้อนละ ก็คือแจ้งแล้วนี่ อันนี้ก๋ายเป๋นแจ้งเนี่ย หลังจากตี้ฮ้อนแล้วมีความชื่นชมนะ ได้กลิ่นนะ บ่ต้องหยังนักอะ บ่ต้องหยังนักอะ ต้านธวัช ฮะ ใผเผาเจื้อแล้วมีกลิ่นเหม็นเนี่ย เฮาก็บ่ใค่ม่วนแล้วเนาะ โอ้ มีม่วนใด เออ เผาหยัง เดี๋ยวนี้นะ เมื่อเจ๊านี่ล้างหน้าล้างต๋าเนาะ แล้วก็ลงลันไป ไปกวาดต๋ามข่วงเนาะ มันไปย่ำไปขี้หมาเนี่ย เออ นั่นเหรอ แจ้งอยู่ได้เป๋นเกิ่งวันบ่ได้ดู แอนเนอร์ อันนี้นะ แต่ว่าเจ้าว่า รูปหน้าปะจมูกนะ มันเป๋นกำตี้เปรียบเทียบมาว่า จะทำอะหยังเนี่ย มันมีอะหยังมาขัด เป๋นอุปสรรค แต่ความจริงแล้ว ฮูดังเนี่ยมันมีคุณูปการอย่างตี้เฮากล่าวมาแล้วเนาะ แต่ว่านี่มันเป๋นกำเปรียบเทียบว่า เฮาเป๋นอะหยังเนี่ย มันหันแก่คนนั้น หันแก่คนนี้ อันนี้เป๋นลูกเฮาเน่อ อันนี้เป๋นป้อเฮาเน่อ อันนี้เป๋นอาจ๋ารย์เฮาเน่อ อันนี้เป๋นเปื้อนเฮาเน่อ แต่ก่อนมันสมัย เจ้า มันก็เลยเนี่ยอย่างบ่สำเร็จ แต่ถ้าคนเฮานี่ฮู้จักหน้าตี้ของตั๋วเก่าเนี่ย มันก็ เลยอันนี้ก็เลยฝากไว้ ไอ้หนุ่ยไปไหนล่ะ ไอ้หนุ่ยมีแหมสักกำก่อ กำบ่าเก่า เจ้า ครับ เจ้า ของดังมันก็ทำหน้าตี้ของเปิ้นแล้วเนาะ นะครับ ก็รูปหน้าปะจมูก คล้ายว่าเราเด็กฝากอะเนาะ เด็กฝาก เอาของไปส่งประจำ ฝากเอานี่เนาะ แม่นหอมใจ๋ค่ะ แต่ถ้า ถ้าลูกก็เผาผัก สามีเอากลับ ไม่ต้องไปซื้อคนละ เนี่ยเขาส่งไลน์มาเนี่ย เขาส่งตังค์มา เป๋นร้อย เป๋นร้อยนะ เป๋นลำร้อยนะ เขาลูกเพชรสักบาทเสือ ผู้ไม่ประสงค์จะออกนามเนี่ย เออ ผู้ไม่ประสงค์ออกนามอ่ะ โอ้ ถ้าได้อันก็ดีกั๋นเนาะ เขาต้องไปทำมาหากิน โอ้โห แจ้งมาก็โต เอาได้เป๋นลำร้อยว่ะ เขาก็กระจายอย่างนี้กัน นั่นมันเป๋นการ์ตูนเหรอ เมืองการ์ตูนอย่างเงี้ยน่ะ คนเฮามันมโนนะเนาะ มโน เอา มีกำอย่างหื้อดูอีก มีกำอย่างมา ครับ นั่น บอกกั๋น นั่น บอกกั๋นมา นั่น นั่น ป้า โอ้ย ใจ๊วิทยุเครื่องไหนฟังน่ะ อย่ามาก้อง มันอยู่ในห้องสเตอริโออะ ก็ไอ้หนุ่ยคนใจ๊สเตอริโอเมาอีกเป็นครับ เอาลำโพงไปด้านซ้าย เอาลำโพงไปด้านขวานะ เคยได้ยินก่อ ครับ ไอ้ตี้เสียงใหญ่ๆ น่ะ ครับ อ๋อ เออ ตี้หื้อไปนี่เสียงดีต๋าย มันน่าจะก้องนั่นน่ะ อันนี้ผู้หนักลำโพงไปด้านซ้าย เอาลำโพงไปด้านขวา อย่าถามสิ จริง เอาฟังจากด้านหลังมันก็ได้ ลำโพงสมัยก่อนนี่นะ คนมีสตางค์ก่อนเมียจะด้วยพี่น้อง ครับ แม่น แล้วก็จะมีห้องน้อยนะ ถ้าเขาจ้างซ่อนนะ เขาได้กิ๋นด้วย ครับ ถ้าเขาจ้างซ่อนนี่เมียป๊าเนี่ยก็อย่างว่าเนี่ย เมียอวดแม่คนเก่า อย่างก็ ลำโพงซ่อนเมีย มันมีอยู่ มันมีจั๊กอยู่หรอ แม่นละ แม่นละครับ ว่าได้สองแม่ ไอ้หนุ่ยนี่มันงงๆ กังๆ อยู่ตี้ลำโพงอะนะ อ๋อ เห็นว่ามันมีเคล็ดลับอยู่ตี้ลำโพง เสียงอะ ทางซ่อนเมียไว้ เสียงบ่ค่อยดีเลยเนาะ เออ เสียงบ่ค่อยดีหรอก เดี๋ยวเมียปุ๊บไปร้านเราแล้ว เจ้า ครับ มีหยังก็เจ้หนูเสนอมา นั่น นั่น ฮะ นั่น สะกดจะใด นั่นป้า ง่อน ง่อนคอ ง่อนต่อ ครับ ง่อนนี่ครับ ครับ ง่อนต่อ ง่อนนี่คือท้ายทอยเนาะ ครับ เขาป้องกั๋นคนข้างๆ เขาถามจ้ะ มันรำคาญ อะไรง่อนเนี่ย เดี๋ยว ไปก่อนมาท้ายทอยเลย เดี๋ยว กำนี้ต้องถามอาจารย์นิพนธ์ อาจารย์นิพนธ์วันนั้น อาจารย์นิพนธ์น่ะ วันนั้นได้ยินก่อ ตี้โทรหา โทรหาตุ๊ลุงยองอะ นิพนธ์ เขาเอาไม้หน้าสามไปถวายอันตุ๊ลุงมานิดไป อู้นักลงไป เขาฟังแล้ว โอ้ย หัวไม่ได้ อ๋อ เดี๋ยวเขาจักนะ ครับ โอ้ คนบวชเข้าจังมาต่อละ ครับ รู้จักกะ เงียบเหงา วังเวง โอ้ เดี๋ยวก่อน บอกว่าครบชั่วโมงหรือยัง ครบชั่วโมงหรือยัง ท่านสมัคร จะเที่ยงคืนแล้ว น่าจะต้องวางสายแล้วก็ต่อใหม่ ครับผม กี้มันหลุดไปกำอะ รอสักครู่เนาะ ก่ำลังติดต่อประสาน อาจ๋ารย์ธวัช พระอาจ๋ารย์สามเณรอาวรักษ์ นาทิศพิสมัยเนาะ ก่ำลังอยู่ในระหว่างก๋านประสาน ในก๋านรวมประชุมสาย ครับ ช่วงนี้ก็เป๋นช่วง อาจ๋ารย์เรื่องหยัง เนี่ย ตะกี้ตี้ได้หันคลิปตะกี้นะ เจ้า เปิ้นโทรมาหายาย โทรหาแม่เนาะ เจ้า เปิ้นว่าอยากหื้อร่วมโตย เออ เป๋นม่วน เปิ้นว่าอี้นะ แม่ก็บอกเบอร์โทรของน้องใหม่เปิ้น เจ้า เจ้า แม่โทร แม่จะติดไปหาเปิ้นเน่อ นี่นะ อยู่บ้านใก้กั๋นกา ไม่เคยไปปฏิบัติธรรมโดยกัน ได้รู้จักกั๋นเองอะ อ๋อ เจ้า เจ้า เปิ้นโทรมาแล้วลูก ตั้งแต่ชั่วโมง เออ นั่นแหละ ว่าท่านแม่บอกว่าโทรไปหาเปิ้นเน่อ โทรหาไปหาน้องใหม่เน่อ เนี่ยนะ เจ้า เปิ้นชอบนะ เนี่ย โทรมาตั้งแต่ชั่วโมงแรกเลยเนาะ เดี๋ยวถ้ายังบ่หลับบ่นอนเตื้อ อะหยังอ้อ นี่ อะหยังอ้อ เออ เก่าเนาะ เจ้า เดี๋ยวนี้ยังกำบ่เก่า แต่งงานล่าเป๋นควาย แต่งงานล่าเป๋นข้าลูก อย่างเจ้า เดี๋ยวท่านธวัชแก้เนาะ แม่ว่าใหม่เหรอ เนี่ยนะ ล่าเป๋นข้าควาย ออกแต่งงานล่าเป๋นข้าลูก เนี่ยนะ ล่าเป๋นข้าควาย ขี้ข้าควาย เอาเมียล่าก็เป๋นข้าลูก เออ นั่น เออ อันนี้เดี๋ยวก่อนเน่อ ท่านธวัชเจ้า ท่านธวัช มายัง ท่านธวัชมายัง เจ้า อ่ะ ท่านธวัชลองฟังแม่สมเปิ้นถามลอ อาจ๋ารย์อยู่ในสายเนาะ ท่านธวัช อาจ๋ารย์สมัครก็ได้เจ้า คำว่าอะไรนะ ตะกี้ไปล้างแก้ว ไป คำว่าอะไรนะ ตะกี้บอกว่า เนี่ยนาล่าเป๋นข้าควาย เอาเมียขาย ข้าควาย เอาผัวล่าเป๋นข้าลูก ก็ความหมายก็คือ ไปทำนาตอนหน้าแล้งก้าแม่ ไม่ใช่ หน้าฝนบ่ได้ไปทำควายก้า ใครก็ได้เจ้า ตอบก็ได้หมดเจ้า คือก๋านทำนา เปิ้นเปรียบเหมือนก๋านทำนา ทำนาล่ามันเป๋นข้าควาย ต้องสมัยก่อนไปเจ้าควายเปิ้นมาเลี้ยง บ่ได้ไถง่ายๆ ก็กิ๋นหญ้าเกี่ยวโก๋งหื้อกิ๋น นี่ เอาเมีย มีย เอาเมียตี้ฆ่าลูก เออ ลูกมันจะโตบ่ต๋ามใจ๋ เออ เมาเลี้ยงลูก อาจจะได้กิ๋นแฮง เออ กว่าจะได้กิ๋นแฮง โอ้ ก็เฒ่าแล้วเนาะ เฒ่าละ ทีนี้ก็เป๋นอย่างนี้ มีลูกกา เจ้า เป๋นอย่างนี้นะ อันนี้ความหมายเนาะ แม่สมเนาะ ถูกอยู่เนาะแม่เนาะ แม่นี่คือจะได้ เอาเนี่ยนะ มีน้ำฝนเนาะ กองให้น้ำจะลง จะกลับ เขาก็บ่ได้ทำง่าย รอฝน แล้วก็ได้เลี้ยงควายก็ได้เลี้ยงหมดละ ได้เลี้ยงจ้ะ ถ้ารอน้ำฝนแหม ก็เป๋นตี้ฆ่าควายเลี้ยงควายอยู่หั้นแหละ ควายแม่น เออ ได้แล้วนะ หมดละ แต่เฮายังบ่แล้ว แล้ว ฆ่าควาย เอา ค่ะ ตายแล้ว แต่งานแรกเป๋นฆ่าลูกเลยค่ะ ลูกบ่ใหญ่เตื้อ ลูกน้อยอยู่ เฮาก็อายุนักละ เออ ยังบ่ได้กิ๋นแฮงลูกเตื้ออะจ้ะ เออ นั่นเนาะ เออ ก็บางคนก็นึกว่า เขาแต่งงานควายอะ นึกว่าอันนั้นใช่หลานนี่เนาะ แต่เป๋นลูก เออ นะ เออ เจ้า เจ้า แม่สมนี่นะ เออ ก็เปยสมงามนะกะ เออ แม่ปานว่าตั๋วใค่แจ้งอะ เนาะ ฮะ เอาเมียขวายนั่นปะ ปะก็ตั๋วใค่แจ้งเนาะ เจ้า ตี้สนามเนี่ยเขา เดี๋ยว สนามอันเนี้ย กำเก่านะ เจ้า แม่มีกำแม่จะถามเน่อ เจ้า เนี่ย ก๋านว่าบ่มีแฮง กิ๋นน้ำแข็งดังอย่างฟ้าฮ้อง ก๋านว่าอ้างว่าบ่มีแฮงว่ะ กิ๋นน้ำแข็งนี่ดังอย่างฟ้าฮ้องนี่เนาะ คนขี้คร้านไหนอะ เนาะ คนหันแก่กิ๋น เอา ไม่เอาอะ คร้าน คร้าน คร้านเนี่ยเนาะ คนเดียวไม่เอา เวลาจะไป จะไปตากแดดก็คร้าน ผิวจะเสียหรอ บ่มีแฮงของขาสั้น แต่เวลากิ๋น เวลากิ๋นนี่ โอ้ เสี้ยงหมด เออ ว่าอย่างมาเลี้ยงเสี้ยงหมดเนาะ เออ เอาอย่างมาเลี้ยงหมดอะ ปวดหัว บรรยากาศแบบนั้นเจ็บแฮวอะเนาะ เจ้า หีบน้ำแข็งนี่จ๋นว่าเปิ้นหีบน้ำแข็งเหมือนฟ้าฮ้องนี่มันบ่ตานมันนะ เมื่อกี้อันตุ๊ลุงทองว่านะกะ อันเวลาไปบกสวน ไปนั่งอันเขาบก กันเขาบก เอาเขาบกเราไป เอาบกกิ๋นไปอะ กะเดียวไป เจ้า อ้าว เออ นี่ เข้าท่าดี เอ้า ใผมีอะ เอาตะล่อมเจ้า เอาแม่ เอาแม่ มาอู้กั๋น มีก่อแห เออ มีอยู่ก่อแหน่ะ ถ้าบ่มีเฮาจะไปหยังอ่อนเน่อ โอ้ 5 ทุ่ม 43 อะหยังอ้อ เดี๋ยวอ้อละบ่ ขาเดียวยันพื้นธรณี กางปีกพัดวีก้องเวหา อะหยังอ้อ ขาเดียวยันพื้นธรณี กางปีกพัดวีก้องเวหา อะหยังอ้อ อะไรเอ่ย อะหยังนี่ เครื่องบิน คล้ายๆ เครื่องบิน แต่อยู่ตามทุ่ง พัดลมอะครับ ไถนา พัดลมถูกครึ่งหนึ่ง ฮะ พัดลมถูกครึ่ง อยู่ในนาข้าวอะ เขาเรียกว่าหยังอะ กังหันข้าว กังหันข้าว กังหันนาข้าว เนาะ ไม่มีหัว ไม่มีแขน มีแต่ขา เตียวดุ้มๆ ไม่มีหัว ไม่มีแขน ไม่มีขา เตียวดุ้มๆ มันเป๋นคนหรือว่าเป๋นสัตว์ สี่ขานะ มันมีตั๋วนะ เตียวดุ้ม ๆ ครับ ใส่เกิบยี่ห้อหยัง ใส่เกิบก่อหรือว่าเตียวตี๋นโคโละ อ๋อ บางคนก็ใส่ บางคนก็บ่ใส่ครับ สี่ขา ไม่มีหัว เตียวดุ้มๆ มีขี้ปุ๋มก่อ นะครับ มีขี้ปุ๋มก่อ มีหัวนะครับ ขี้ปุ๋ม ขี้ปุ๋มมี ขี้ปุ๋ม ขี้ปุ๋มก็มี เอว เอวมีก่อ เอวก็มีครับ ไม่มีหัว ไม่มีหาง เตียวดุ้มๆ ไม่มีหัว ไม่มีหาง มีสี่ขา เตียวดุ้มๆ มีสี่ขา ตั๋วดำก่อหรือตั๋วขาว ต่ำก็มี สูงก็มีครับ หมา บ่ใจ้ แมว บ่ใจ้ อยู่ต๋ามวัด แมวมีหัวเหรอ นี่มีหัวครับ อยู่ต๋ามวัดหรือว่าอยู่ในเมืองหรือว่าอยู่ในป่า ต๋ามบ้านก็มีครับ อยู่ต๋ามบ้าน ครับ มันว่านอนสอนง่ายก่อ นอนง่ายก่ะ ว่านอนสอนง่าย ตอนนี้อยู่นี่เนอะ อยู่นะ มันจะอยู่หรอ ว่านอนสอนง่าย ครับ มันหลับกลางคืนหรือว่าหลับกลางวัน บ่หลับครับ แมงนี่บ่หลับ แมงนี่บ่หลับ ครับ ทำงานทุกเวลาหรอ ไปเลยอะ อย่างเขาว่าใหม่เหรอ มันไม่มีหัว ไม่มีมือ มีแต่ขาสี่ขา เดินลุ่มๆ มีแต่ขา ขาไมค์ ขากล้อง ขาทีวี ขาสี่ขาก็นี่ ครับ โต๊ะ ขาโต๊ะ ขาเตียง ขาเตียงบ่เดิน อันนี้เดินเหรอ นาฬิกา นาฬิกามีแต่อันเดียวอะป่ะ นั้นก็โต๊ะ โต๊ะติดล้อ รถ โต๊ะ โต๊ะบ่เดินนี่ โต๊ะอยู่ตี้เก่า รถ รถ โต๊ะติด มีล้อ แย่งมีขาเหรอ โต๊ะติดรีโมทใส่ล้อ รถไถนา ใช่ วัดฝายหินมีก่อ มีครับ มีก่ะ อยู่แถวไหน เออ นั่น เออ นั่น หันกำว่า วัดฝายหินนี่มี มีแถวบ้านลุงหรือว่ามีแถวโรงเรียน โรงบาล โรงบาลครับ โรงบาล อยู่แถวโรงบาล เครื่องวัดความดัน ใช่ครับ เครื่องวัดไข้ โอ้ หนาวแล้ว หนาว หนาว ไม้เต๊าสี่ขา ฮะ อะไรนะ ไม้เต๊าสี่ขา วอล์กเกอร์อะ ไม้เต๊าคนเฒ่า ครับ ใช่สี่ขาเตียวได้ลูก ไอ้มันจะต้องมีสองขาแล้วก็สี่ บวกเป๋นหกก่อนน่ะ ถามก็ผิดเหรอ อะหยังอ้อ ขาเรียวเล็กคนเจ๊กชอบใช้ ขาเรียวเล็ก คนจีนชอบใจ๊หรอ อยู่ร้านก๋วยเตี๋ยวอะ เจี๊ยบ ถูกต้อง ถามมา ข้างใต้ชน ข้างบนเขย่า เข้าหรือไม่เข้า เอามือคลำดู เป็นเครื่องมือทำมาหากินตามน้ำ เอ ไซ คนสุมปลาวะ เห็นนะ ข้างนอกประตูไม้ ข้างในประตูเหล็ก เจ้า ผ้าอ้อมผืนเล็ก ตากไม่แห้ง เจ้า เอา มีสายมาเนาะ เจ้า เปิ้นขอถามเน่อ เจ้า ก้อยไหมม่วงกิ๋นหญ้าเจียงซื้อหนอง เจ้าห้ามน้องไหมตอบนะ อะหยังก่อ ก้อยไหมม่วงกิ๋นหญ้าเจียงซื้อหนอง ควายแม่ว้อง กิ๋นหญ้าฮิมหนอง เจียงซื้อหนองลูก เจียงตึงหนอง เออ เนี่ยห้ามน้องไหมตอบนะ เจ้า ควายแม่ว้อง กิ๋นหญ้าเจียงตึงหนอง เจ้า ครับผม เจ้า เกี่ยวครับ เกี่ยว เกี่ยวครับ เกี่ยว เกี่ยว เกี่ยวครับ เจ้า ครับผม ควายแม่ว้อง กิ๋นหญ้าเจียงตึงหนอง บ่าเดี่ยวนี้เปิ้นบ่ใจ๊ละ บ่าเดี่ยวนี้ใจ๊ช้อนตักแง่ เจ้า ถูกก่อแม่ เปิ้นบอกว่าเขียว เออ เปิ้นถามว่าไงก่อ ฮะ เออ ถามว่าไงก่อ เออ เป๋นว่าของแม่เหรอ ต้องโทรไปหานะ ทวนหลายรอบ ปนกั๋นไปเหีย เออ อันนั้นก็ อะหยังก็ท่านสมัครตะกี้ ท่านสมัครถามกา ถามว่า ข้างใต้ เออ นะ ข้างนอกประตูไม้ ข้างในประตูเหล็ก ผ้าอ้อมผืนเล็ก ตากไม่แห้ง ถ้าจะยากไป ริมฝีปาก ฟัน ลิ้น อ๋อ ถามว่า ข้างนอกเป็นชี ข้างในเป็นพระ อะหยังอ้อ ข้างนอก ข้างนอกเป๋นชี เจ้า ข้างในเป๋นพระ เป๋น เอามาทำอาหารเนาะ เอามาทำอาหารอะ มาทำอาหารตอนเช้าๆ เขาจะปลุกเราอะ ไม่ต้องมีนาฬิกา ไก่ ไก่ อันนี้ใบ้นะ ไก่ แล้วอยู่ในไก่มีหยัง เจ้า ไข่นั่นเนาะ ไข่ ถูกต้อง ไข่ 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 ไก่ ไข่ เจ้า ตะกี้แม่อุ๊ยนวลเปิ้นถามว่า ควายแม่ว้องกิ๋นหญ้าเสี้ยงตึงหนอง ไอ้พงษ์ตอบว่าเกี่ยว ใจ้แม่นแล้วเนาะ อ๋อ เปิ้นมากั๋นเลยแล้วนะ ยังเจ้า เจ้า เปิ้นมาละ มีสายมานะ เจ้า เขียวถูกแล้วแหละน้องไหม ฮะ เขียวถูกแล้ว เจ้า เจ้า เมื่อกี้ถามว่าหยังหลวงป้อ ตะกี้กะ ท่านสมัครถามกะ เจ้า ข้างนอกเป็นชี ข้างในเป็นพระ มันเกี่ยวกับอะหยัง ไข่ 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 เจ้า ไข่อะหยัง ก็ไข่ไก่อะ ไข่เป็ด ไข่ไก่น่ะกะ ข้างในมันก็เหลืองๆ เหมือนผ้าเหลืองเลย อ๋อ ข้างนอกมันก็ขาว ไข่ขาว ข้างนอกสุกใส ข้างในเป็นโพรง บ่าเดื่อ อยู่ยอดไม้น่ะ ยอดเนี่ย แต่ควายธนูชอบไปกินอะ ชอบไปกินตอน ไปกินยอดมันอะ แต่ไม่รู้ว่ากินหน่วยมันหรือเปล่า บ่าเดื่อสีแดงอะ ไปกินไหนมันกะ มะพร้าว มะพร้าว มะพร้าวมันใหญ่กิ๋น ก็ข้างในเป็นโพรงอะ ข้างนอกสุกใส มันเหลืองก้า ตอนมันเหลืองก้า ใช่ละ โอ๊ย ขอเสียงละ เขาถามตอนมันสุกก้า ตอนเปลือกมันเหลืองอะ สุกก็ต้องโบะ ต้องปอก ข้างในมันก็เป็นโพรงอะ เป็น มันก็มีใน มันก็มีน้ำมันเหรอ กิ๋นได้เหรอ แต่ว่าบ่าเดื่อเนี่ย ข้างนอกสุกสดใสอะ ข้างในเป็นโพรง เนี่ย คำถามตุ้งทองอะ บ่เจื้อฟังเต๊อะ เที่ยงคืนแล้วเนาะ จะถามต่อหรือว่าอำลา ถามสักคำถามเนาะ ขึ้นยังกบ ลงยังใบเยื่อ ฮะ ขึ้นยังกบ ลงยังใบเยื่อ คำถามนี้แม่เคยถามนะ เจ้า เมินละ จ๋ำได้อยู่ก่อ จ๋ำบ่ได้ ตั๋วเองจ๋ำบ่ได้ อาตมาอัน สูงเต้าจ๊าง ออกลูกตังหัว อะหยังก็ สูงเต้าจ๊าง ออกลูกตังหัว กล้วย เออ สูงเต้างัว ออกลูกตังข้าง ข้าวสาลี จ้า ข้าวโพด ถูก ถูก นี่ อ๋อ เนาะ อ๋อ เนาะ จบเนาะ จบ เจ้า เจ้า เวลาเลย เวลาพอดี เจ้า เจ้า ไหว้สา ไหว้สาท่านอาจ๋ารย์เจ้า ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านธวัช ไหว้สาท่านสมัคร เจ้า ไหว้สาท่านอาจ๋ารย์รัตน์ ครับ เจ้า แล้วก็ไหว้สาท่านนิพนธ์ แล้วก็ท่านติ๊บตวยเน่อ สวัสดีน้องไหมเน่อ เจ้า แล้วสวัสดีทุกคนทุกท่านเนาะ ตี้บ่หลับบ่นอน เสาร์หน้าปะกั๋นใหม่เนาะ หลับดีฝันดีเนาะ สวัสดีนะเจ้า เจ้า เจ้า ไป ไปแล้ว ไปแล้วอะ ค่ะ ครับผม ครับ วันนี้ไอ้พงษ์อยู่จ๋นจบรายก๋านเนาะ เจ้า ก็เฮาก็มาร่ำมาลากั๋น ขอหื้อทุกคนหลับดีฝันดี มีโชคมีชัยเหมือนกั๋นกู้คู่กู้คนเน่อ กราบไหว้สาท่านสมัคร เจริญพร สามเณรอารักษ์โดย ครับ ครับ สวัสดีคุณพิสมัย แล้วก็ทุกเสียงทุกสายนะครับ เจ้า วันนี้บ่ตา วันหน้าจะมาแถม จะมานอนแฮมกิ๋นแก๋งอ่อมถ้วย สวัสดีครับผม เจ้า ท่านพงษ์ประสานเจ้า ป่าซางละปูนเน่อ มา คุณผู้ฟังท่านไหนตี้ยังบ่หลับบ่นอนเตื้อเจ้า เจิญเน่อ เจ้า เจ้า น้องไม้ เจ้า แม่ก็นึกว่าสักหมด 9 โมงอยู่อะ โอ้ 9 โมงผ่อนะจ๊ะ ตั้งปี้นะจ๊ะ มันหลับลุกโลก กราบนมัสการท่านอาจารย์ ท่านสมัคร เจริญพร ท่านนิพนธ์ แล้วก็สามเณรอารักษ์เด้อ ครับ จ้า เขาบอกอย่างเพลงนะ บอกน้องไหม เสียงสายขึ้นไปถึงไหน บอกไปถึงหั้นเนี่ย อย่างเราฟังเพลง เจ้า สวัสดีน้องไหมด้วยเนอะ เจ้า ค่ำคืนนี้นอนหลับฝันดีเนอะ เจ้า ที่เจอแต่ของดีๆ ปลอดโรคปลอดภัย ปลอดอย่างทุกอย่างเนอะ เจ้า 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 ขอบคุณเจ้า เจ้า สวัสดีเจ้า ไหม เจ้า มาปิ๊กอาจ๋ารย์แล้วเนี่ย ฮะ ปิ๊กอาจ๋ารย์แล้วเนี่ย โอ้โห ยายพร หลับลึกตื่นเฮ้ย โมสังโฆ ก็อาจ๋ารย์นิพนธ์จวนยายพรเอาไม้หน้าสามไปถวายอันตุ๊ลุงมานิดอะ เอ๊ะ หูคิงเตื้อว่ะ หลับหมดเลยว่ะ เออ ไหมครับเพิ่ง เจ้า เขาคือน่าจะไปคือบอกคือไม่ได้รักเลยเนอะ เจ้า เนอะ คือจบไม่หลับ เออ นี่ลิ้นชุดเลย เจ้า โอ้ ย วันนั้น แม่ ใช้รายการนี้ต่อไป เห็นว่าเมาหลับ ลืมไง ลืม ลืมเสีย จบแล้วอะ ฮะ ครับ หลับแต๊หลับว่าจะ โอ้โห น้ำเจ้ามันฟังสถานีอื่นอยู่อะ เจ้า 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 ขอบคุณยายพรนะเจ้า เจ้า สวัสดีเจ้า เจ้า แม่จันติ๊บเจ้า แม่จันติ๊บมาลากั๋นได้เหรอ หลับหรือยัง มาหลับเตื้อก็มาลาก่อนเจ้า แม่สมเจ้า บอกแม่ขาเน่อ ครับ เจ้า อาจารย์ อาจารย์ครับ ท่านธวัฒน์ครับ ท่านธวัฒน์ครับผม เจริญพร อาจารย์ เป็นข้างล่างนะครับ มือใหม่นะครับ อาจารย์นิพนธ์นะครับ ก็ลองเก็บ ก็สำหรับคืนนี้ก็ขอให้ทุกท่านหลับฝันดีดีนะครับ สำหรับแขกทุกท่านนะครับ วันนี้ก็มีความสุข เสาร์อาทิตย์เนาะ รุ่นนั้นไม่เกินอายุ 70 สว ครับ ครับ สว สว อย่างเงี้ยเนาะ ครับ ดีครับ เจ้า เจ้า ลุง ฟังได้หมดเจ้า ถ้าคุณ ถ้าฟังได้ เจ้า เวลาหมด หมดเวลา ต้องลาก่อน วันหน้าวอนย้อนเวลากลับมาใหม่ ฟังสำเนียงเสียงเสนาะเพราะจากใจ เหมือนดั่งได้ขึ้นสวรรค์ชั้นพรหมมินทร์ วันเสาร์หน้าร่วมเฮฮาพากันม่วน ขออย่าด่วน เบื่อวาจาพากันหนี วันนี้จากวันเสาร์หน้าร่วมพาที อย่างได้นี้ช่วยส่งเสริมเติมรายการ ขอให้หลับฝันสนุกเป็นสุขเถิด ตื่นมาเปิดเป๋ากะตังนั่งหน้าหวาน ทั้งเงินหมื่นอีกเงินแสนแม้นต้องการ ขอให้ท่านพันประเสริฐครบทุกคนเด้อเจ้า กราบนมัสการ สวัสดี และก็เจริญพรทุกๆ ท่าน ขอเจริญพร กราบนมัสการครับผม พระอาจารย์ สายมาตางเพจเจ้า สวัสดีเจ้า สวัสดีเจ้า ฟังไปยัง ฟังมาตางน้องใหม่เจ้า มีแถมซอคุณผู้ฟังเนี่ย จะมาล่ำมาลากั๋นเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า ทุกๆ คน ทั้งหลายเจ้า เจ้า แม่จันติ๊บเนาะ สวัสดีเจ้า โชคดีทุกคนเจ้า เจ้า ขอบคุณแม่จันติ๊บนะเจ้า เสาร์อาทิตย์หน้าอย่าลืมนะเจ้าเนาะ เจ้า เอาติดต๋ามกั๋นต่อไปนะเจ้า เจ้า เจ้า ขอบคุณแม่จันติ๊บ เกตการามนะเจ้า เจ้า สวัสดีเจ้า มีใผเตรียมบ่หลับบ่นอนเต๊อะเจ้า มาเลย ให้ยกแขนหลับแล้วนี่ มีแถมก่อ แม่สุรี ป้าสุรี แม่พลอย แม่สม สำหรับป้าสุรีนี่บ่ค่อยได้ล่ำลาเลยนะเจ้า บ่ค่อยกล้ากะ เพราะใด ถ้าบ่มีใผก็ เฮ้ย สามเณรเฮาฮักเนาะ เจ้า สามเณรฮักเจ้า สามเณรลักษณ์อยู่ไหนเนี่ย ยังอยู่ก่อ เจ้า อยู่ในสายเจ้า ท่านสมัครลาก่อน ธัมโม ระหะโท อะกัตถะโม ธรรมะเหมือนห้วงน้ำไม่มีตม ค่ำคืนนี้ก็กราบครูบาอาจารย์ และขอเจริญพร หลับเป็นสุข ตื่นเป็นสุข เจ้า สามเณรลักษณ์ มันติดหยังสักอย่างก่ะ เจ้า อันก็ต้องขอขอบคุณคุณผู้ฟังนะเจ้า ทุกเสียงทุกสาย ตี้มาจัดรายก๋านร่วมกั๋นในคืนวันนี้ ผ่านพ้นไปด้วยดีนะเจ้า เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง และเสียงคุณผู้ฟังตี้ฟังตวย สำหรับข้าพเจ้า พิสมัย สุริโยดร จากบ้านลำตาล ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่เจ้า สำหรับวันนี้ ขอลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน ขอคุณผู้ฟังทุกท่านโชคดี นอนหลับฝันดีเหมือนกั๋นทุกคน สวัสดีนะเจ้า